நல்லது, கர்த்தருடைய வார்த்தைக்கு போக போகிறோம். දැන් අපි දෙවියන් වහන්සේගේ වචනයට ගමන් කරන්න යන්නේ. We are going to enter the word of God with utmost joy, and today I'm going to take you through a lovely ride all the way from Genesis to date. இன்று ஆதியாகமத்திலே இருந்து இன்று வரை ஒரு விஷயமாக நான் உங்களை ஒரு அருமையான பிரயாணத்திலே கூட்டிக் கொண்டு வரப்போகிறேன். අද දවසේ මම ඔබව උප්පත්ති පොතේ ඉඳලා අද දවස දක්වා ඉතාමත් ලස්සන වූ ගමනක් එක්ක යන්න යන්නේ. அந்த ஒரு பயணம் என்று போனால் நமக்கு முதலாவது மண்டையில் வருவது என்ன? එක ගමනක් ගමන් කරනවා කියපුවා අපේ ඔළුවට ඉස්සරෝම එන්නේ මොනවද? If we talk about a trip, what comes to our mind first? Food. சாப்பாடு. කෑම. என்ன சாப்பாடு சாப்பிட போறோம்? මොන කෑමද අපි කන්න යන්නේ? சுத்திக்கிட்டு போறோமா இல்ல போற இடத்துல சமைக்க போறோமா? අපි කෑම ඔතාගෙන යන්න යනවද නැත්නම් ගිහිල්ලා යන තැන උයාගෙන කනවද? Are we going to take packed food, or are we going to cook or buy where we go? அப்போ அந்த சாப்பாடு என்பது பிரயாணத்தோடு ரொம்ப ரொம்ப முக்கியமானது. එතකොට අපි ගමනක් පිටත් වෙද්දි මේ කෑම කියන එක ඉතාමත් වැදගත් ඒ ගමනට. Food is so entwined with trips. And as I said, I'm going to take you on a trip all the way from Genesis. We need food. அப்போ ஆதி ஆகமத்திலிருந்து இன்று வரை ஒரு பிரயாணமாய் நாம் போகிறோம் என்றால் நமக்கு உணவு வேண்டும். එතකොට උප්පත්ති පොතේ ඉඳලා අද දවස් දක්වා එක ගමනක් අපි ගමන් කරනවා කියද්දි කෑම ඒකට අවශ්‍යයි. வேதத்தின் உணவு அப்பம். බයිබලයේ කෑම නම් රොටි. The food of the Bible happens to be bread. Now the Bible itself is bread. வேதமே அப்பம் தான். එතකොට මේ බයිබලය කියන්නේම අපිට රොටියක් තමයි. ஆனால் இந்த வேதத்துக்குள்ளேயும் மன்னா எனும் அற்புதமான அப்பம் ஆண்டவர் நமக்கு தந்திருக்கிறார். හැබැයි මේ බයිබලය ඇතුලෙන් අපිට මන්න කියන ඒ විශේෂ වූ කෑම දෙවියන් වහන්සේ දීලා තියෙනවා. The Bible is bread, but also the Bible contains the heavenly bread which is manna. இப்போ இன்றைக்கு திருவிருந்து நாள். දැන් අද ඇවිල්ලා අන්තිම රාත්‍රී භෝජන සහභාගී වෙන්නව දවස. රාත්‍රී භෝජන කියන්නේ අන්තිම කියනකොට මිනිස්සු හිතන්නේ ආයෙ කරන්නේ නැහැ කියලා. මිනිස්සුන්ට තේරෙන්නේ නැහැ නේ යේසුස් වහන්සේගේ කාලේ අන්තිම එක කියලා. Today happens to be our Holy Communion Sunday, and lo and behold, the table is ready. After the message, we are going to enjoy the Holy Communion with the masks on, because we love the communion, we hate the COVID. நாம் அழகான திருவிருந்து மேஜை ஆயத்தம் பண்ணப்பட்டிருக்கிறதை காணுகிறோம். දැන් අපි රාත්‍රී භෝජනය ලස්සනට සූදානම් කරලා තියෙනවා. இன்றைய செய்தியின் பிறகு இதிலே பங்கு கொள்ள போகிறோம். දැන් අද දේශනාවට පසුව මෙහෙට සහභාගී වෙන්න යනවා. அநேக நாட்களுக்கு பிறகு திருவிருந்திலே கலந்து கொள்கிறார்கள். බොහෝ දෙනෙක් බොහෝ දවසකට පස්සේ තමයි මෙහෙට සහභාගී වෙන්න යන්නේ. Some people are partaking in the Holy Communion after a long time. And in our church, we administer Holy Communion only to baptized believers, adults, not to children and, things like that. So there are people who are craving to be baptized, and they have to just sit and see others partake of this. இப்போ எங்களுடைய சபையிலே ஞான ஸ்நானம் பெற்றவர்களுக்கு மட்டும் தான் திருவிருந்து கொடுக்கிறோம். දැන් අපේ සභාවේ ජල බෞතිස්මය ලැබුව අයට පමණයි මේ රාත්‍රී භෝජන සහභාගී වෙ හැක්කේ. சும்மா மக்களை தடவி கொஞ்சி தாளாட்டி ஆராட்டி சீராட்டி அவர்களிடத்திலிருந்து நல்ல பேர் வாங்குவதற்கு அவர்களுடைய பிள்ளைகளுக்கும் கொடுத்து ஞானஸ்நானம் எடுக்காதவர்களுக்கும் கொடுத்து இந்த திருவிருந்தை கேவலப்படுத்த மாட்டோம். දැන් නිකම් මේ ඇවිල්ලා ඉන්න හැමෝටම මේක දීලා ඒගොල්ලෝ හුරතල් කරලා නලවලා කිරි දීලා මේ බබා කරලි වෙලා මේ ඒගොල්ලෝ සන්තෝෂ කරලා මේ පොඩි ළමයිටයි හැමෝටම අන්තිම රාත්‍රී භෝජන සහභාගී වෙන්න අපි දෙන්නේ නැහැ. இன்றைக்கு திருவிருந்து என்று சொல்லும் பொழுது அதிலே அப்பமும் திராட்சை ரசமும் கட்டாயம் வர வேண்டும். මේ රාත්‍රී භෝජනය කියද්දී ඒට අනිවාර්යයෙන්ම මිදිඋසත් රොටිත් අවශ්‍යමයි තිබිය යුතුමයි. So in a Holy Communion, at a Eucharist, a proper Eucharist, you got to have bread and wine. நான் திராட்சை ரசத்தை பற்றி இன்றைக்கு பேசப் போவதில்லை. දැන් මිදිඋෂ පිළිබඳව අද දවසේ දේශනා කරන්න යන්නේ නැහැ. It is not within the perimeters of my scope today to delve in the subject of wine. Therefore, I'm going to concentrate only on bread. நான் அப்பத்தை பற்றி மாத்திரமே பேசப் போகிறேன் இன்று. අද දවසේ කතා කරන්න යන්නේ රොටි ගැන පමණයි. அப்பம் என்ற சொல் இப்போ தமிழிலே அப்பம், දෙමළෙන් அப்பம் කියන්නේ. දෙමළෙන් අප්පම්. In Tamil we say appam. You know what is appam in English? Hoppers. සිංහලෙන් On the night Jesus was betrayed, he took the hoppers and broke it
and with some symbol he gave it to his disciples. No. දැන් සිංහලෙන් දෙමළෙන් අප්පම් කියන්නේ ආප්ප. තමා පාවා දෙනු රැබු රාත්‍රී යේසුස් වහන්සේ ආප්ප රැගෙන. කිරි ආප්පද පොල් ආප්පද බිත්තර ආප්පද පැණි ආප්පද ස්තුති කොට කඩා සම්බෝල් සමග දුන්සේක නෑ. இப்போ சிங்களத்திலே ரொட்டி என்று வருகிறது. දැන් සිංහලෙන් රොටි කියලා තියෙන්නේ. அப்போ ரொட்டி என்றால் தமிழிலே ரொட்டி நம்ம திம்பமே கொத்து ரொட்டி முட்டை ரொட்டி தேங்காய் ரொட்டி பேரில்லாத ரொட்டி நம்ம பைபிள் ஸ்கூல்ல இருக்குது. நம்ம பைபிள் ஸ்கூல்ல இருக்குது ஒரு ரொட்டி அந்த காலத்துல இருந்து பாஸ்டர் டேனி அவங்க ஸ்டூடெண்ட்ஸா இருக்கிற காலத்துல இருந்து செய்வாங்க. அதுக்கு என்னங்கிறது அதுக்கே தெரியாது. දැන් රොටි කියපුවා එකක රොටි ජාති තියෙනවා, පොල් රොටි තියෙනවා, කොත්ත රොටි තියෙනවා. ඔය වගේ රොටි ජාති තියෙනවා. දැන් අපේ බයිබල් විද්‍යාලේ තියෙනවා නමක් නැති රොටි. ඒක ඒ දවස් ඉඳන් පාස් ඩැන්ලා කාලේ ඉඳන් අද වනතුරු ඒකට නමක් නැහැ. රබර් රොටි. In Sinhala the bread rubber roti. තිම්බා මං උඹලට රබර් රොටි කන්න දෙනවා. මමත් ඒ වනේ කෑවේ මං. ඒකෙන් තමයි මගේ දතක් ගියේ නිකන් මෙතන. ඔණ්ඩියට දානවා දැක්කද රබර් රොටි කන්න දෙනවා කියලා. Hey guys, bread in Sinhala is roti, which is a Sri Lankan food. Those who have come to Sri Lanka, you have eaten that roti. You have kottu roti, pol roti, mal roti, gal roti, level roti, mas roti, all the rotis. Why worry? Let's go to see what the term is in Hebrew and Greek. நாம் வந்து எபிரேய மொழியிலும் கிரேக்க மொழியிலும் இந்த சொல்லினுடைய அந்த சொல் என்ன என்று பார்த்து விடுவோமே. දැන් අපි බලමුකෝ හේබ්‍රේව භාෂාවෙනුත් ග්‍රීක් භාෂාවෙනුත් මේ රොටි කියන ඒ වචනයට යෙදিলা තියෙන පදය මොකක්ද කියලා. எபிரேய மொழியிலே hem சொல்லுங்க. හේබ්‍රේව භාෂාවෙන් hem. In Hebrew it's hem. இப்போ எஃப்ராத்தா என்ற ஒரு நகரம் இருக்கிறது இஸ்ரவேலிலே. දැන් එෆ්‍රායිම් කියලා එක නගර එෆ්‍රාතා කියලා නගරයක් තියෙනවා ඊශ්‍රායල් වල. There is a city called Ephrata of whom Micah talks in chapter 5 verse 2. மீகா 5ஆம் அதிகாரம் 2வது வசனத்திலே அந்த எப்ராத்தாவை பற்றி மீகா தீர்க்கதரிசி சொல்லுகிறார். மீகா 5වෙනි පරිච්ඡේදයේ 20 වෙනි පදේ ඒ එප්‍රාතා නගරය ගැන කතා කරනවා. அங்கு தான் இஸ்ரவேலில் இருக்கின்ற நல்ல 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 கோதுமை எல்லாம் விளையும். එහෙ තමයි ඊශ්‍රායල් වල තිබෙනා වූ යහපත් තිරිඟු එහෙම මේ විකිනෙන්නේ. The high quality produced විකුණන එක කොහේ හරි ගෙනියලා විකුණන්න පුළුවන්. නිපදවන්නේ විකුණන එක ගෙවල් ගන්න ගිහලා විකුණන්න පුළුවන්. නාසරෙත් වලටත් ගිහලා විකුණන්න පුළුවන්. නිෂ්පාදනය කරන්නේ. They produce high quality wheat in Ephrata and therefore the Ephrata began to be known as the house of bread, Beit Lahem. அந்த எப்ராத்தாவிலே உயர் ரக கோதுமை அதிகமாக விளைகின்றபடியினால் එප්‍රාතාවල තිබෙනා වූ ඒ තිරිඟු ඉතාමත් මිල අධික සහ හොඳම තත්ත්වයේ ඒව නිසා அந்த நகரத்துக்கு அப்பத்தின் வீடு பெய்ட் லஹெம் என்று பெயர் வந்தது. ඒ නිසා ඒ නගරයට නමක් වැටුණා මේ රොටි ගෙදර. එහෙම නැත්නම් බෙත් ලහෙම් කියලා. அங்குதான் இயேசுவானவர் பிறந்தார். එහෙ තමයි යේසුස් වහන්සේ ඉපදුනේ. Jesus was born there. Do you know why? There are 3 reasons. One of them happens to be that he is the bread that descended from heaven, and bread has to come from the best bread producing place, Bethlehem. இப்போ இயேசுவானவர் பெத்லஹேமிலே பிறப்பதற்கு 3 காரணங்கள் உண்டு. යේසුස් ක්‍රිස්තුස් වහන්සේ බෙත්ලෙහෙම් වල ඉපදෙන්න කාරණා 3ක් බලපෑවා. அதிலே ஒன்று ඒකේ පළවෙනි එක තමයි வானத்திலிருந்து பரத்திலிருந்து பரலோகத்திலிருந்து இறங்கி வருகின்ற அப்பமாக அவர் வந்தபடியினால் ස්වර්ගයේ ඉඳලා උන්වහන්සේ රොටියක් විදිහට පැමිණිය නිසා உலகத்தில் அதிசிறந்த அப்பம் விளையும் இடமாகிய பெத்லஹேமிலே வந்து பிறந்தார். ලෝකේ ඉතාමත් මිල අධික වූ හොඳම තත්ත්වයේ රොටි බෙත්ලෙහෙම් වල නිසා එහි ඉපදුනා. இப்போ இலங்கையிலே உள்ளவர்களுக்கு எப்படி அரிசி மூலாதார உணவாய் இருக்கின்றதோ දැන් ශ්‍රී ලංකාවේ ජීවත් වන අපිට හාල් කොහොමද අපේ ප්‍රධාන ආහාරයක් විදිහට පවතින්නේ அதுபோல இஸ்ரவேலிலே உள்ளவர்களுடைய பிரதான மூலாதார உணவு அப்பம்.
ඒ වගේම ඊශ්‍රායල් වල ජීවත් වන අයට ප්‍රධාන ඔවුන්ගේ ආහාර වේල ඇවිල්ලා රොටිය. Here in Sri Lanka, our main staple food happens to be rice, and on the same token, the counterpart of that rice in Israel happens to be wheat or bread. இப்போ நமக்கு இப்போ வெளிநாட்டுக்காரர்களுக்கு அரிசி என்றால் அதிலே எத்தனை வர்க்கங்கள் இருக்குன்னு தெரியாது. දැන් විදේශගතව ජීවත් වෙන අයට එහෙම නැත්නම් විදේශිකයන්ට දන්නේ හාල් කියපුවම කොච්චර හාල් වර්ග තියෙනවද කියලා උන් දන්නේ නැහැ. ஆனால் இலங்கை இந்தியா போன்ற தேசங்களில் உள்ளவர்களுக்கு நமக்கு தெரியும் அரிசியிலே நல்ல உயர் ரக அரிசி, தாழ்ந்த ரக அரிசி, உடம்புக்கு சரியில்லாத அரிசி, நல்ல அரிசி, காலை உணவுக்கு தேவையான அரிசி, விருந்தாளிகளுக்கு கொடுக்கிற அரிசி, வீட்டுக்கு பாரமாய் வருகின்றவர்களுக்கு கொடுக்கிற அரிசி, இப்படி வித்தியாசமான அரிசிகள் உண்டு என்று. දැන් ලංකාවේ ඉන්දියා වගේ ජීවත් වෙන අපි දන්නවා හාල් වර්ග මොන මොනවද කියලා අමුත්තන්ට දෙන්න ඕනේ මොන වගේ හාල්ද මිල අධික හාල් මොනවද මිලෙන් අඩු හාල් මොනවද පෝෂදායී ආහාර මොනවද මේ හාල් මොනවද රෝගීන්ට දෙන්න ඕනේ හාල් මොනවද ඔය වගේ අපි දන්නවා මේ හාල් වර්ග ගැන. We in Sri Lanka and in India know the different types of rice that we give to people. You know, a certain variety for elite visitors and certain variety for uninvited guests who come all the time to come and eat. And the cheap rice, the best rice, the breakfast rice, the lunch rice, the porridge rice. My goodness, we have. சில பேர் வந்து இப்போ இங்கிலீஷ் பேசிக்கிட்டு வாரவங்களுக்குன்னு சொல்லி சில அரிசி இருக்குது பாஸ்மதி. දැන් ඉංග්‍රීසි කතා කරන අයට කියලා වෙනම හාල් ජාතියක් තියෙනවා බාස්මති. இப்போ எங்கள் வீட்டுக்கெல்லாம் இங்கிலீஷ் பேசுகிறவங்க வந்தாங்கன்னா we give them basmati rice. Would you like basmati rice with some little bit of manjal? Yanda. ඉංග්‍රීසි කතා කරගෙන එන කච්චිය පුරින් ඉඳලා ඇවිල්ලා එන කච්චිය තේනවාද ඒගොල්ලන්ට අපි දෙනවා මේ what is that? Basmati හාල් දෙනවා. ඒකට කහ චුට්ටක් දාලා දෙනවා. It's beautiful. It's a salty beautiful, you know what? It'll lift. எரிச்சலான சொந்தக்காரன் வந்தா அவனுக்கு தள்ளுறதுக்கு கல்லோட அரிசி இருக்கு. එපා කරපු නෑදෑයෙක් එහෙම આવොත් එයාට කන්න දෙන්න කියලා ගල් එක්ක එකතු වෙලා තියෙන හාල් තියෙනවා වෙන මුයන්. We have varieties of rice exclusively for the hated relations. The in-laws who happen to be outlaws. You know, when the in-laws come, we have in rice stone. கல்லுல இருந்து சோத்தை பிரிக்கிறதா, சோத்துல இருந்து கல்லு பிரிக்கிறதா. ගල් වලින් බත් වෙන් කරගන්නද බත් වලින් ගල් වෙන් කරගන්නද කියලා තේරෙන්නේ නැහැ. அதுபோல அங்கு இஸ்ரவேலிலே அவர்களுக்கு வித்தியாசமான கோதுமைகள் உண்டு. ඒ වගේ ඊශ්‍රායල් වලත් විවිධ වූ ආකාරයේ තිරිඟු තිබෙනවා. In Israel they have different varieties of wheat, the best of which is grown in Ephrathah, and that's why it is called Bethlehem. அவற்றில் உயர் ரக கோதுமை விளைவது எப்ராத்தாவிலே, அதனால் தான் எப்ராத்தாவுக்கு பெத்லஹேம் என்று பெயர். ඒ ඊටමත් උසස් තත්වයේ තිරිඟු හැදෙන්නේ එප්‍රාතා වල. ඒ නිසා තමයි ඒකට බෙත්ලහෙම් කියලා කියන්නේ. அப்போ எபிரேய சொல் என்ன? hem. ඒතර හෙබ්‍රේව භාෂාව මොකද්ද? hem. The Hebrew word for bread is hem, hey, not ham. Ham is something else. It's the body, dead body of a pig. Okay, that's ham. This is not ham, this is hem. Greek மொழியிலே artos. Greek භාෂාවෙන් artos. In Greek it is artos. அப்போ முதல் இந்த அப்பத்தை அறிமுகப்படுத்தியது யார், ஏன்? එතකොට පළමු වතාවට මේ රොටි හඳුන්වා දුන්නේ කවුද, ඇයි? Who introduced and why? This bread, who introduced bread and why? இப்போ உலக சரித்திரத்துக்கு நீங்கள் போய் பார்த்தால் அவர்கள் தடுமாறுவார்கள். மெசபொத்தேமியாவிலேயும் அப்பம் இருந்தது, அக்காடியன் அந்த பாபிலோன் பிரதேசத்தில் இருந்தது என்று அவர்கள் தடுமாறுவார்கள். දැන් ලෝක ඉතිහාසය පැත්තට ගත්තොත් එහෙම මෙසපොතේමියාවිලේ ඒ පැත්තේ තිබුණා මේ රොටි කියලා ඒගොල්ලෝ හොයාගන්න බැරුව දඟලන්න වෙයි අවුල් වෙලා. You know, if you try to see who introduced bread, who invented bread, it's very difficult because the first civilization happens to be Mesopotamia and they already knew to bake bread, different types of bread. Now, we know who introduced bread and why in the Bible. ஆனால் நமக்கு யார் அப்பத்தை அறிமுகப்படுத்தினார், ஏன் என்று தெரியும்.
හැබැයි අපිට කවුද මේ රොටි හඳුන්වා දුන්නේ ඇයි කියන එක අපි දන්නවා. ஆதியாகமம் 1:29 ஆண்டவர் ஆதாமுக்கு சொல்லுகிறார் உங்களுக்கான சாப்பாடு என்ன என்று. උපත්තේ 1:29 ආබ්‍රහම්ට කියනවා ඔයාලගේ ආදාම්ට කියනවා ඔයාලගේ ආහාරය කුමක්ද කියලා. ஆபிரகாம் කියලා කිව්වේ. நான் ஆதாம் னா ஆபிரகாம் னா சொல்லு. ආදාම් நான் சரியா தானே சொன்னேன். ஏம்மா என்னை குழப்புற நீ? நானும் யோசிச்சு நான் ஆபிரகாம்னு சொல்லணும். God stipulated the kind of food intended for people in Genesis 1:29. Let's read Genesis 1:29. ஆதியாகமம் 1:29. பின்னும் தேவன் இதோ பூமியின் மேல் எங்கும் விதை தரும் சகலவித பூண்டுகளையும் விதை தரும் கனிமரங்கள் ஆகிய சகலவித விருட்சங்களையும் உங்களுக்கு கொடுத்தேன், அவைகள் உங்களுக்கு ஆகாரமாய் இருக்க கடவது. උපත්තේ 1:22 වෙනි පදය 29 වෙනි පදය තවද දෙවියන් වහන්සේ බලව මුළු පොළොව තලෙහි ඇති බීජ දරන සියලු පලාද බීජ දරන පල ඇති සියලු වෘක්ෂයන්ද නුඹලාට දුනුමි. එය නුඹලාට ආහාර පිණිස වන්නේය. Yeah. And God said, Behold, I have given you every herb bearing seed, which is upon the face of the earth, and every tree in which is the fruit of a tree yielding seed. To you it shall be for meat. இப்போ மனிதனுக்கு ஆண்டவர் அழகான உணவு வகைகளை இயற்கையாகவே கொடுத்திருந்தார். දැන් දෙවියන් වහන්සේ මනුෂ්‍යයන්ට ඉතා යහපත් වූ ආහාර එහෙම නිෂ්පාදනය කළා දුන්නා. God had given people wonderful food through the nature. They didn't have to till the ground, cultivate or do anything. Just enjoy, just like the animals do even today. இப்போ மிருகங்கள் எப்படி விதைப்பதில்லை, அறுப்பதில்லை, ஒன்றும் செய்வதில்லை, இயற்கையில் இருந்து உணவு அருந்துகின்றதோ, දැන් සත්තු කොහොමද කිසිම භෝගයක් වවන්නෙත් නැහැ, කපා ගන්නෙත් නැහැ, ස්වභාව ධර්මෙම කොහොමද ආහාර සපය ගන්නේ? அதுபோல மனிதனும் ஷஃபானாய் இருந்து கொண்டு நன்றாய் சாப்பிட்டு குடித்து வாழத்தான் ஆண்டவர் படைத்தார். ඒ වගේ මනුස්සයර ජොල්ලියේ ඉඳලා එහෙම්මම ඒ ආහාර සපය ගන්න පුළුවන් ආකාරයෙන් තමයි දෙවියන් වහන්සේ මනුස්සයව මැව්වේ. ஆனால் மனிதன் பாவத்திலே விழுந்தபடியினால் හැබැයි මනුස්සයා පාපයට වැටුණ නිසා ஆண்டவர் அவனை சபித்தார். දෙවියන් වහන්සේ උට ශාප කරා. But when man fell into sin, God cursed man. அந்த சாபங்களில் ஒன்று ඒ ශාපවලින් එකක් තමයි ஆதியாகமம் 3:19 வசனத்தில் இருக்கிறது. උපති 3 වෙනි පරිච්ඡේද 19 වෙනි පදයේ තියෙන්නේ one of those curses is found in Genesis chapter 3 and verse 19. Let's read that. நீ பூமியிலிருந்து எடுக்கப்பட்டபடியால் நீ பூமிக்கு திரும்ப மட்டும் உன் முகத்தின் வேர்வையால் ஆகாரம் புசிக்கிறாய் என்று வருகிறது. නුඹ භූමියෙන් ගන්නා ලද බැවින් ඒට හැරී යනතෙක් නුඹේ මුහුණේ දහඩියෙන් යුක්තව කෑම කන්නේහිය. In the sweat of thy face shalt thou eat bread, till thou return unto the ground. For out of it was thou taken, for dust thou art, and unto dust. இப்ப தமிழ்லையும் சிங்களத்திலையும் ஒரு பிரச்சனை இருக்கிறது. දැන් දෙමළ භාෂාවෙත් සිංහල භාෂාවෙත් පොඩි ප්‍රශ්නයක් තියෙනවා. English people don't worry, the Bible says bread. Our Tamil and Sinhala don't use the word bread. Only now I am seeing that. இப்போதான் கவனிக்கிறேன் ஆகாரம் என்று தமிழிலே வருகிறது. දැන් සිංහලනුත් ඒක පැමිණෙන්නේ කෑම කියලා. ஆகாரம் என்றால் இட்லியும் ஆகாரம் தான், தோசை, வடை, இடியப்பம் இதுவும் ஆகாரம் தான், சோறு, மாம்ச உணவு, மரக்கறி உணவு, முட்டை, கீரை எல்லாமே ஆகாரம் தான். දැන් කෑම කියපුවාම අපිට මාංශමය ආහාර ඒ වගේම බිත්තර මේ එළවලු කෑම, මස් කෑම, මැල්ලුම්, බිත්තර, කරවල, சம்போல், கருவாடு, சம்போல் மகிமையான ஆகாரம் இப்படி. ஆனால் உண்மையாக அந்த இடத்துல எபிரேய மொழியிலே ஆகாரம் என்று இல்லை. හැබැයි ඇත්තටම ඒ ස්ථානයේ හේබ්‍රේව භාෂාවෙන් බලද්දී ආහාර කියලා නෙමෙයි එන්නේ. In the Hebrew it does not say food, it says bread, and the KJV has rendered it correctly. Daniel, I would like you to read it again. இப்போ தமிழ் சிங்கள மக்களும் அவர் இங்கிலீஷ்ல வாசிக்கும் போது கவனிங்க. දැන් දෙමළ සිංහල කට්ටියත් ඔහු ඉංග්‍රීසි භාෂාවෙන් කියද්දී ඒකට අවධානය යොමු කරන්න. Yeah. In the sweat of thy face shalt thou eat bread. Eat bread. Wow. Eat bread. Not food. Bread. Thank you, Daniel. அப்போ அப்ப
அப்பம் ஹெம் என்ற சொல்லை அறிமுகப்படுத்தியவர் யார்? එහෙමනම් රොටි හෙම් කියන ඒ වචනේ හඳුන්වා දුන්නේ කවුද? ஆண்டவர். දෙවියන් වහන්සේ. So who introduced a thing called bread? God. Even before man knew that something called bread exists, God said, you will eat bread. அப்போ அப்பம் என்ற ஒன்று இருக்கின்றது என்று ஆதாம் தெரிந்து கொள்வதற்கு முன்னேயே ஆண்டவர் தீர்க்க தரிசனமாக சொன்னார், நீங்கள் சாப்பிட போகிற உணவு அப்பம் தான் என்று. එතකොට රොටි කියලා කෑම જાතියක් පිළිබඳව ආදම් දැනගන්නත් ප්‍රථම දෙවියන් වහන්සේ අනාගත වාක්‍යයක් විදිහට ප්‍රකාශ කරනවා නුඹ කෑමට ආහාරයට ගන්න යන්නේ රොටි කියලා. அந்த வசனத்தை நான் பிரசங்கித்தால் ඒ වචනය අපි දේශනා කරා නම් அந்த வியர்வையை பற்றி ஏன் சொல்லுகிறார்? ඇයි දහඩිය ගැන කතා நீ කරන්නේ? பூமியிலிருந்து எடுக்கப்பட்டபடியால் நீ பூமிக்கு திரும்புவாய் என்று ஏன் சொன்னார்? නුඹ භූමියෙන් ගත් නිසා නැවත නුඹ භූමියට යනවා කියන එක. பூமியிலே இருந்து சும்மா அப்பம் வராதே. මේ පොළොවේ ඉඳලා නිකම්ම රොටියෙන් නැහනේ. அந்த கோதுமையை எடுத்து ඒක திரிங்கு. තිරුඟු අරගෙන அதை அப்பமாக்குவதற்கு எவ்வளவு கிரமங்கள் இருக்கின்றன. ඒක රොටියක් බවට පරිවර්තන කොච්චර ක්‍රියාවලියක් තියෙනවද? அவற்றை குறித்து ஒரு பெரிய பிரசங்கமே பண்ண முடியும். ඒ පිළිබඳව ලොකු විශාල දේශනාවක් කරන්න පුළුවන්. If I preach from this verse alone, I can talk about why sweat, why the toil, and how would you convert grains of wheat into bread. What is the process? The process of cultivation, the process of harvest, the process of processing, and the wheat and its what do you say, the shaft, அந்த கோதுமை, அப்புறம் அதனுடைய அந்த தூள், ඒ තිරිඟුව ඊට පස්සේ එකෙන් මේ பொத்து පිටි பொத்து பொத்து පොතු இதை பற்றியெல்லாம் பயங்கரமா அந்த வசனத்துல உட்கார்ந்து பேசலாம்ப்பா நிறையா. ඒ වචනය පිළිබඳව ලොකු විශාල දේශනාවක් කරන්න පුළුවන්. So I can give an exegesis on Genesis 3:19, but no, let's not tarry there. அதுக்குள்ள உட்கார வேண்டாம். இதை மாத்திரம் தெரிந்து கொள்வோம். ඒක ඇතුළට අපි යන්න යන්නේ අපිට අවශ්‍ය දේ විතරක් අපි තේරුම් ගමු. ஆண்டவர் அப்பத்தை அறிமுகப்படுத்தினது ஒரு நல்ல விஷயத்துக்காக அல்ல, கெட்ட விஷயத்துக்காக. දෙවියන් වහන්සේ රොටිය හඳුන්වා දුන්නේ යහපත් කාරණාවක් නිසා නෙවෙයි අයහපත් කාරණාවක් God did නිසා. not introduce bread as a good symbol, but as a symbol of curse. இப்ப பாருங்கள், மனிதன் மாத்திரம் பாவம் செய்யாவிட்டால் දැන් බලන්න මනුෂ්‍යයා විතරක් පාපය නොකළා නම් அப்பம் வந்திருக்குமா? රොටි පැමිණෙයිද? If man did not fall into sin, would bread have come? Come on, tell me. இப்ப பாருங்க, ஆதியாகமம் 1:29 ஆண்டவர் சாப்பாட்டு வகைகளை சொல்லிவிட்டார் அல்லவா? දැන් උප්පත්ති 1:20 වෙනි පදයේදී 29 වෙනි පදයේදී දෙවියන් වහන්සේ ආහාර ගැන කිව්වද නැද්ද? இடையிலே அவர் மெனுவை மாற்றுவாரா? දැන් දෙවියන් වහන්සේ ඒ මෙනු එක මාරු කරයිද? Now God introduced food to man in Genesis 1:29. Do you think that God would change the menu along the way? No. இல்லை. மனிதன், உங்களுக்கு சொல்கிறேன் என்று கேட்டுக்கொள்ளுங்கள். ඔබට එක දෙයක් කියන්නම් හොඳට අහගන්න. நீங்கள் நினைக்காதீர்கள் மனிதன் தான் ஆரோக்கியமாய் சாப்பிட்டு வாழுகிறான் என்று. ඔබ හිතන්න එපා මිනිස්සයා තමයි මේ නිරෝගීමත්ව කෑම ආහාරයට ගන්න කියලා. Don't think that it is humans who know to eat proper nutritious food, balanced food. No. That is all hocus pocus, modern elements. அதெல்லாம் சும்மா புல்டா போண்டா கஞ்சா கப்சா. ඒවා නිකන් බොරු බේකල් පච. யானை பாருங்கள், අලියා දිහා බලන්න. அது பிறந்ததிலிருந்து சாகும் வரைக்கும் அது சாப்பிட்டு அழகாக யானையாய் பிறந்து யானையாய் வாழ்ந்து யானையாகவே சாகிறது. ඌ ඇවිල්ලා හොඳට කාලි වෙලා අලියෙක් වගේ ඉපදිලා අලියෙක් වගේ ඉඳලා අලියෙක් වගේ මැරලා යනවා. The elephant is born an elephant, he lives as an elephant and he dies as an elephant with the elephant food that he eats. யானைக்கு புண்ணாக்கு கொடுத்துக்கிட்டு இருக்க தேவையில்லை. අලියට පුන්නක්කු දෙන්න අවශ්‍ය නැහැ. யானைக்கு sausage கொடுக்க தேவையில்லை. අලියට sausages දෙන්න අවශ්‍ය නැහැ. Hey elephant, you are so big, you need proper strong muscular anatomy, so we need to give you multivitamins for Americans. Hey, யானைக்கு நிறைய பெரிய கால், நிறைய மசில் எல்லாம் வேணும். அதனால அதுக்கு நல்ல புரோட்டீன் வேணும், sausage எல்லாம் கொடுக்கணும், முட்டை எல்லாம் கொடுக்கணும்.
ඩාලියට හොඳට ලොකු කකුල් ඕනේ හොඳ මාංශ පේශි එන්න ඕනේ කියලා උට සොසේජස් මේ කුකුල් මස් බිත්තර එහෙම දෙන්න ඕනේද? விளங்குதா பொம்பளை யானை பெரிய பிள்ளையாக போகும்போது அதுக்கு முட்டை கொடுக்கணும் அதுக்கு விட்டமின் கொடுக்கணும் இப்படியெல்லாம் அம்மா யானை நினைக்குதா? නෑ අලි කෙල්ල අලි පැටියා අලි ගෑනු පැටියා ලොකු ළමයෙක් එන්න ඕනේ කියලා උට බිත්තර අනම්මන හොඳ ඒවා දෙන්න ඕනේද? மாஸ்டர் மகேஷ்க்கு அம்மா ඉන්නවද? மாஸ்டர் மகேஷ்க்கு අම්මා ඉන්නවද කියන්නේ? ඔව් ඉන්නවද? ඉන්න. ඒකනේ දඟලන්නේ. කිරිකෝකට් සංගල කියගෙන යන්න මේ බලන්න. අලි කෙල්ල වැඩි වියට පත් වෙන්න යනවා කියලා ඇතින්නේ එයාට බිත්තර දීගෙන අරවා දීගෙන මේවා දීගෙන එයාව රැඩි කරනවද? නෑනේ හලෝ. ඔය අලියට ඉන්නේ? யானை மாதிரி நல்லா இருக்குது. ஆண்டவர் படைத்த மிருகங்களுக்கெல்லாம் දෙවියන් වහන්සේ මැව්වා වූ සතුන්ට ஆண்டவர் கொடுத்த நியமித்த சாப்பாடு அன்றிலிருந்து இன்று வரை சூப்பராய் இருக்கிறதப்பா. දෙවියන් වහන්සේ නියම කරපු ඒ කෑම එදා ඉඳන් අද වනතුරු නියමට තියෙනවා. The animals were given food by God and they are so happy and the only enemies for animals are humans except that the humans are causing the extinction of animals. The animals are all fine. The மனிதன் மிருகங்களை நாசமாக்குகிறான் இயற்கையை நாசமாக்குறான் ஒழிய මේ මනුෂ්‍ය සත්ව මේ විනාශ කරනවා එහෙම නැත්නම් சோபா தர்ம நாஸ்தி කරනවා. ඒ හැරෙන්න இந்த மிருகங்கள் எல்லாம் சந்தோஷமாகத்தான் வாழுகின்றன. මේ සත්තු සන්තෝෂෙන් තමයි ජීවත් அந்த பெரிய காண்டா மிருகம் அதுவே மச்சம் சாப்பிடாம வெஜிடபிள் சாப்பாட்டுல நல்லா இருக்குடா. ඒ විශාල සතාම මස් මාංශ කන්න නැතුව මේ මොකද? හිපොපොටේමස් ඌ මස් කන්නේ. බලන්නකො දෙවියන් වහන්සේගේ මැවිල්ල ඌගේ නමේ විතරයි මස් තියෙන්නේ. නමේ ඇඟේ මස් තියෙනවා. ඌ කන්නේ මස්. හැබැයි ඌ ඉන්න විදිය බලන්න. You know, even the hippos, some of these herbivores, the huge herbivores, wow, they are huge and they are so strong with their diet, by their diet. Ooh, that's how God blessed them. அப்படித்தான் ஆண்டவர் ஆசீர்வதித்தார். එහෙම තමයි දෙවියන් වහන්සේ ආශිර්වාද කළේ. அப்படி இருக்கும் பொழுது ஆதாமும் ஏவாளும் ஆண்டவரால் கொடுக்கப்பட்ட அந்த சாப்பாட்டை சாப்பிட்டிருந்தால் இன்று வரை மனுஷன் சுகமாய் எந்த வியாதியும் இல்லாமல் வாழ்ந்திருப்பான். ඒ ආකාරයෙන් දෙවියන් වහන්සේ නියම කරපු ඒ ආහාර ආදම් සහ ඒව කෑමට භාවිතා කරන අද වනතුරු නිරෝගීමත්ව ශක්තිමත් ලස්සනට ඉඳී. Had man not fallen into sin and had man lived with the stipulated food, the humankind would have been a very healthy, prosperous, thriving species. பாவம் செய்தான். පව් කළා. ஆண்டவர் சொன்னார் இனி உனக்கு சும்மா கிடைக்காது படவா. දෙවියන් වහන්සේ කිව්වා ආයේ උඹට නිකන් හම්බෙන්නේ නැහැ. Man fell into sin and God said, no more free food. You have to earn your food. நீ இனி உழைக்க வேண்டும். ආයේ උඹ හම්බ කරන්න ඕනේ. நெற்றி வியர்வை நிலத்தில் சிந்தனை பாடுபட்டு அப்பம் தயாரிக்க வேண்டும். උඹේ නල්ලේ දහඩිය සවිත උඹ වෙහෙස මහන්සි වෙලා උඹ ආහාර උපයාගත්තා. You got to shed your sweat to the ground and you got to manufacture the bread that you are going to eat. ஆகவே அப்பம் என்பது ஒரு நல்ல பின்னணியிலிருந்து வந்த ஒன்றல்ல, ஒரு சாபமான ஒரு பின்னணியிலிருந்து வந்தது. එනිසා රොටි කියන්නේ ඉතාමත් යහපත් වූ දෙයක් විදිහට ආපු දෙයක් නෙමෙයි. පසුබිමකින් ආපු දෙයක් නෙමෙයි. ශාපය කියන පසුබිමෙන් ආවා වූ දෙයක්. So the purpose and the background of the bread was not a sweet one, lovely one, but a sad one which is related to sin and curse. But the bread in essence is good. ஆனால் அப்பம் நல்லது. හැබැයි රොටි හොඳයි. புரியுதா நான் சொல்றது? ஆனால் அப்பம் எந்த பின்னணியில் வந்தது? மனிதன் பாவத்தில் விழுந்து விட்டபடினால் சாப பின்னணியில் வந்தது. දැන් රොටි මොන පසුබිමෙන්ද ආවේ? මනුෂ්‍යයා පාපය කරපු නිසා ඒ ශාපය කියන පසුබිමෙන් තමයි ආවේ. The bread is good. There's nothing wrong with the bread. But the background, the context within which the bread arrived happens to be sin and curse. அதுபோல ඒ වගේ ஜீவ அப்பமாகிய இயேசுவானவர் நல்லவர் பரிசுத்தர். ජීවන්දායක රොටි වන්නා යේසුස් ක්‍රිස්තුස් වහන්සේ යහපත් සුද්ධයි. பரலோகத்திலிருந்து அவர் உலகத்துக்கு வந்தார். வாவ். ස්වර්ගයේ ඉඳලා උන්වහන්සේ ලෝකෙට ආවා. On the same token, the spiritual bread
Jesus, he is wonderful, he is good, no sin in him, and he came to earth from heaven. But look at the background and the context. Sin and curse. ஆனால் ஏன் அவர் வந்தார் பின்னணியை பாருங்கள். හැබැයි ඇයි උන්වහන්සේ ආවේ පසුබිම් බලන්න? பாவமும் சாபமும். පාපයත් ශාපයත්. மனிதன் பாவத்திலே விழுந்து விட்டான். මනුෂ්‍ය පාපයට වටනවා. சாபத்திலே கிடக்கிறான். ශාපයේ ජීවත් වෙනවා. ஆகவே அவர் ஜீவாப்பமாக வர வேண்டி வந்தது நம்மை காப்பாற்ற. ඒ නිසා අපිව බේරගන්න උන්වහන්සේ ජීවන්තය රොටිය විදිහට එන්න වුණා. Man fell into sin and man invited curse upon himself, and Jesus had to come. The bread from heaven had to come to be a blessing to man. இப்போ எங்கே ஆரம்பித்தது என்று பார்த்து விட்டோம். දැන් කොහෙද මේක ආරම්භ වුණේ කියලා බැලුවා. இப்போ ஆண்டவர் நமக்கு தருவதும் දැන් දෙවියන් වහන්සේ අපිට දෙන දේත් பிசாசு நமக்கு தருவதும் என்ன என்று ஆதியாகமத்தில் ஒரு சின்ன கதையிலிருந்து பார்த்துவிட்டு பிறகு போவோம் வேறு இடத்துக்கு. යක්ෂයා අපිට දෙන දේත් මොනවද කියලා උප්පත්ති පොතේ පොඩි කතාවකින් බලලා අපි ඊළඟට යමු. Now that we have seen who introduced bread and wine, let's go to another portion in Genesis, to a story, part of a story, to discover what God would love to give over against what the devil would want to give. ஆதியாகமம் 14வது அதிகாரத்துக்கு போவோம். උප්පත්ති 14 වෙනි පරිච්ඡේදයට යමු. Let's go to Genesis chapter 14. அந்த கதையின் பின்னணி என்னவென்றால், ඒ කතාවේ පසුබිම් මොකක්ද කියනවා නම් லோத்து சோதோமுக்கு பக்கத்திலே வாழ்ந்து கொண்டிருந்தான். ලොත් සෝදොම් ළඟ ජීවත් වෙනවා. The background of the story goes like this. Lot, Abraham's brother's son, lived in Sodom. இந்த சோதோமுக்கு விரோதமாக ஒரு தேசம் வந்து 5 தேசங்களை 4 தேசங்கள் யுத்தம் செய்து கைப்பற்றி கொண்டு போய்விட்டார்கள். දැන් සෝදොම් වලට විරුද්ධව රටවල් 5ක් යුද්ධයට ඇවිල්ලා මොවුන්ව යටත් වහල්භාවයට අල්ලගෙන ඔන්න යනවා. සෝදෝම් ඇතුළු රටවල් 5ක් අල්ලාගෙන ගියා තව රටවල් 4ක්. 4 nations came against 5 nations, one of which happens to be Sodom. And Sodom fell and they were taken captive to a far area. லோத்தையும் பிடித்து கொண்டு போய் விட்டார்கள். ලෝතත් අල්ලගෙන යනවා. ஆபிரகாமுக்கு தகவல் வருகிறது. அவர் சீகேமிலே இருந்தார். දැන් ආබ්‍රහම්ට එනවා මේ පණිවිඩ ඔහු සිකේම් වල හිටියා. Abram, who was living in Shechem, heard that his brother's son Lot had been taken captive. So he, with 318 servants of his, goes and attacks the enemies, and he saves his nephew. அவர் என்ன செய்கிறார்? ஆபிரகாம் என்ன செய்கிறார்? 318 வேலைக்காரர்களை அழைத்து கொண்டு போய் ආබ්‍රහම් මොනවද කරන්නේ? 318 දෙනෙක්ව එකතු කරගෙන ගිහිල්ලා அந்த ராஜாக்களோட யுத்தம் செய்து ඒ රජවරුන් එක්ක යුද්ධ කරලා தன்னுடைய மருமகனை லோத்தை காப்பாற்றி கொண்டு வருகிறார். තමුන්ගේ බෑනවන්නා ඒ ලොත්ව බේරගෙන එනවා. இப்போ கதை என்னவென்றால், දැන් කතාව මොකද්ද? ஆபிராம் போய் யுத்தம் செய்து வென்று தன்னுடைய மகனாகிய லோத்தையும் அந்த உடைமைகள் அது இது எல்லாவற்றையும் எடுத்துக்கொண்டு வந்து கொண்டிருக்கிறார். දැන් ආබ්‍රහම් තමුන්ගේ පිරිසත් එක්ක ගිහිල්ලා අරගොල්ලොත් එක්ක යුද්ධ කරලා තමුන්ගේ පුත්‍රයාවත් බේරගෙන ඔහුට අයිති ඒ සියල්ලත් අරගෙන දැන් පැමිණෙනවා. So Abram goes, wages war against those kings who took his nephew captive, defeats them and saves his nephew, and with a lot of booty he is now on his way back. அப்போ 2 பேர் அவரை சந்திக்க வருகிறார்கள். දැන් දෙදෙනෙක් ඒ මොහොතේ ඔහුව හමු වෙන්න පැමිණෙනවා. 2 people are coming to see him. Now this is for us. This message is for us, okay? God is talking to us. தேவன் நமக்கு இப்போ பேசுகிறார். දෙවියන් වහන්සේ දැන් අපිට කතා කරනවා. இந்த செய்தி நம்ம எல்லாருக்கும். දැන් මේ පණිවිඩය අපි හැම කෙනෙකුටම. ஆபிராம் வந்து கொண்டிருக்கும் பொழுது 2 பேர் இவரை சந்திக்க வருகிறார்கள். ආබ්‍රහම් පැමිණෙනකොට දෙන්නෙක් ඔහුව හමු වෙන්න පැමිණෙනවා. 2 people are coming to meet Abram. Hey, not together. The 2 people did not come together. One after another. அவர்கள் இருவரும் ஒன்றாய் வரவில்லை. ඒ දෙන්නම එකට පැමිණියේ නැහැ. ஒருவருக்கு பின் ஒருவர் வந்தார்கள். එක්කෙනෙක් කාවට පස්සේ අනිත් කෙනා පැමිණෙන්නේ. ஏனென்றால் ஒருவர் கெட்டவர், ஒருவர் நல்லவர். ඇයි කියනවනම් මේ එක්කෙනෙක් හොඳ පුද්ගලයෙක්
අනිත් කෙනා නරක පුද්ගලයෙක්. Why didn't they come together? They cannot, because one was evil, one was good. Who came first? Evil came first. யார் முதலாவது வந்தது அவரை சந்திக்க? කවුද මේ ආබ්‍රහාම වෙන්න ඉස්සරම එන්නේ? நல்லவரா கெட்டவரா? හොඳ කෙනාද නරක කෙනාද? இந்த இரண்டு பேருமே ராஜாக்கள். මේ දෙන්නම රජවරු. Both of them were kings. So the evil king comes first to Abram. முதலாவது ஆபிரகாமை சந்திப்பது அந்த கெட்ட ராஜா. ඉස්සරෝම ආබ්‍රහාම හමු වෙන්නේ අර නරක රජතුමා. 15வது வசனத்திலிருந்து வாசிப்போமா, அப்பதான் உங்களுக்கு கதை கொஞ்சம் புரியும். 15 වෙනි පදේ ඉඳලා අපි කියවමු. ஆதியாகமம் 14:15. We are going to read from verse 15 of Genesis 14. இராக் காலத்திலே அவனும், அதாவது ஆபிரகாமும் அவன் வேலைக்காரரும் பிரிந்து பவிஞ்சுகளாய் அவர்கள் மேல் விழுந்து அவர்களை முறியடித்து தமஸ்குவுக்கு இடதுபுறமான ஓபா மட்டும் துரத்தி சகல பொருள்களையும் திருப்பி கொண்டு வந்தான். தன் சகோதரனாகிய லோத்தையும் அவனுடைய பொருள்களையும் ஸ்திரீகளையும் ஜனங்களையும் திருப்பி கொண்டு வந்தான். வாவ். උපත්ති 14 15 වෙනි පදය. சகதாசே 15 16 පද. තවද ඔහු, ඒ කියන්නේ ආබ්‍රහම්, ඔහුගේ මේකරුවොත් රාත්‍රියේ ඔවුන්ට විරුද්ධව බෙදී ඔවුන්ට පහරදී දමස්කයට වම් පැත්තේ වූ හෝබා දක්වා ලුහුබැඳ ගොස් සියලු සම්පත් ආපසු ගෙනාවෝය. 10 වෙනි පදේ. ඔහු තම සහෝදරව ලොත් සහ ඔහුගේ සම්පත්ද ස්ත්‍රීන්ද සෙනගද ආපසු ගෙනායේය. Yeah, verses 15 and 16. And he divided himself against them, and he and his servants by night, and smote them, and pursued them unto Hobah, which is on the left hand of Damascus. And he brought back all the goods, and also brought again his brother Lot, and his goods, and the woman also, and the people. இப்போ இந்த ஆபிரகாமை சந்திக்க முதல் வருவது யார் என்று பார்ப்போம். දැන් මේ ආබ්‍රහාම හමු වෙන්නේ ඉස්සරෝම එන්නේ කවුද කියලා බලමු. Let's see who comes first to meet Abram. Verse 17. 17வது வசனம். அவன் கெதர்லாகோமேரையும் அவனோடு இருந்த ராஜாக்களையும் முறியடித்து திரும்பி வருகிற போது சோதோமின் ராஜா புறப்பட்டு ராஜாவின் பள்ளத்தாக்கு எனும் சாவே பள்ளத்தாக்கு மட்டும் அவனுக்கு எதிர்கொண்டு போனான். 17 වෙනි පදය. ඔහු කෙදොර් ලයෝමෙර් සහ ඔහු සමග සිට රජුන් මරා ආකල්හි සොදොම්හි රජතෙමේ ඔහු සම්මුඛ වන පිණිස ශාවේ මිටියාවතට එනම් රජුගේ මිටියාවතට පිටත්ව ගියේය. Yeah, verse 17. And the king of Sodom went out to meet him after his return from the slaughter of Chedorlaomer. Yeah, we done it? And of the kings that were with him at the valley of Shaveh, which is the king's dale. Okay. வெற்றியோடு திரும்புகிறவரை எதிர்கொண்டு போக வருகின்ற ராஜா யார்? දැන් ජයග්‍රාහීව ගියා වූ මේ කෙනාව හමු වෙන්න නැවත පැමිණෙන්නේ කවුද? Who goes to meet this victorious Abram who's coming after that amazing victory? The king of Sodom. சோதோமின் ராஜா. සොදොම්හි රජතුමා. சோதோம் என்பது எது? සොදොම් කියන්නේ මොකද්ද? தன்னின சேர்க்கையும் இதர பாவங்களையும் நிரம்ப பெற்ற ஒரு சாபமான ஒரு கேவலமான தேசம். සමලිංගික සේවනය ඇතුළු ඉතාමත් අප්‍රිය ජනක වූ පාපයන් සහ දේවල් ඇතුළත් වූ ශාපලත් දේශයක්. What was Sodom? Sodom was a very evil country, a city which had all sins, including sodomy or homosexuality. ஆனால் முதலாவது வந்தவன் நின்று விட்டான், இன்னொருவர் ஓவர்டேக் பண்ணி போகிறார். හැබැයි පළවෙනියට ආපු කෙනා නැවතුණා නම් තව කෙනෙක් ඔහුව පහු කරන් යනවා. The first evil king comes, but then at one point he stops because somebody else is overtaking. யாருன்னு பாப்போமா? அடுத்த வசனம். කවුද කියලා බලමු අපි ඊළඟ Let's see who the other king is. Next verse. அன்றியும் உன்னதமான தேவனுடைய ஆசாரியனாய் இருந்த சாலேமின் ராஜாவாகிய மெல்கிசேதேக்கு அப்பமும் திராட்சரசமும் கொண்டு வந்து அவனை ஆசீர்வதித்து வானத்தையும் பூமியும் உடையவராகிய உன்னதமான தேவனுடைய ஆசீர்வாதம் ஆபிரகாமுக்கு உண்டாவதாக என்றார். 18 සහ 19 වෙනි පද. සාලෙම්හි රජ වූ මෙල්කිසෙදෙක් රොටි හා මුද්‍රික පානය ගෙනාය. හෙතෙම මහත්වම දෙවියන් වහන්සේගේ පූජකයා විය. ඔහු ආබ්‍රහම්ට ආශිර්වාද කොට අහසත් පොළොවත් හිමි වූ මහෝත්තම දෙවියන් වහන්සේගෙන් ආබ්‍රහම්ට ආශිර්වාද වේවා.
And Yeah. Melchizedek, king of Salem, brought forth bread and wine, and he was the priest of the Most High God. And he blessed him and said, Blessed be Abram of the Most High God, possessor of heaven and earth. அன்பானவர்களே, மெல்கிசேதேக் என்பது ஷாலேமின் ராஜா. ප්‍රමාන්තයෙන් මෙල්කිසෙදෙක් කියන්නේ ශාලෙම්හි රජතුමා. Melchizedek was the king of Shalem. Shalem என்றால் எது? ශාලෙම් කියන්නේ කොහෙද? பிற்காலத்தில் எருசலேம் என்று வந்தது அது. පසු කාලීනව යෙරුසලම බවට පත් වුණේ එය. Shalem became Jerusalem later. But at this point, the Israelites were not yet born. Abram was not still Abraham. He was still Abram. இந்த இடத்திலே ஆபிராம் இன்னும் பாபிலோனிய ஆபிராம் என்று தான் இருந்தார். මේ ස්ථානයේ තවමත් ආබ්‍රහම් කෙනා අර බාබිලෝන් වල අබ්‍රහම් විදියට තමයි ඉන්නේ. இன்னும் அவர் ஆபிரகாம் ஆகவில்லை. ඔහු තවමත් ආබ්‍රහම් උන්නේ නැහැ. இன்னும் இஸ்ரவேலர்கள் உருவாகவில்லை. තාම ඉස්රායල් ජනතාව ඇති උන්නේ නැහැ, බිහි උන්නේ නැහැ. இன்னும் இஸ்ரவேல் என்ற ஒரு தேசம் கிடையாது. තාම ඉස්රායල් කියලා දේශයක් නැහැ. Still there were no Israelites, there were no Jews, and there was no nation called Israel. Israel was to come in the future, and when it happens, the capital was going to be this Shalem. Wow. அப்போ பிற்காலத்தில் இஸ்ரவேல் ஒரு தேசமாக உதயமாகும் பொழுது දැන් පසු කාලිනව ඉස්රායල් කියලා දේශයක් බිහි වෙද්දී இந்த ஷாலேம் தான் எருசலேமாக அதனுடைய தலைநகரமாக இருக்க போகிறது. මේ ශාලෙම් තමයි යෙරුසලම් විදියට එහි අගනගරයේ විදියට පත් වෙන්නේ. அப்போ தேவனுடைய தேசம் வருவதற்கு முன் அந்த தேசத்தின் தலைநகரத்தை ஆட்சி செய்து கொண்டிருந்த ராஜா தான் இந்த இரண்டாவது ராஜா. එතකොට දෙවියන් වහන්සේගේ නගරය බිහිවෙන්නටත් කලින් දෙවියන් වහන්සේගේ දේශය බිහිවෙන්නටත් කලින් ඒ දේශය අග නගරය පාලනය කරන් සිටියා වූ රජතුමා තමයි මේ මෙල්කිසෙදෙක්. Even before Israel became a nation, the capital of Israel, Jerusalem, was Shalem. And in those days, and the king of Shalem was the good king who came to meet Abram. எபிரேயர் புத்தகத்திலே 7 8 அதிகாரங்களை நீங்கள் பிறகு நேரம் கிடைக்கும் பொழுது கொஞ்சம் பாருங்கள். හෙබ්‍රේ පොතේ 7 සහ 8 වෙනි පරිච්ඡේද ඔබ පසුව වෙලාව තිබුණොත් කියවලා බලන්න. When you have time, just peruse through Hebrews chapters 7 and 8. You will discover that Melchizedek was a type of Christ, and the priesthood and the kingship of Jesus stem from Melchizedek. இப்போ இந்த மெல்கிசெதேக் என்பவர் இயேசுவானவருக்கு அடையாளமானவர். මේ මෙල්කිසෙදෙක් කියන තැනැත්තා යේසුස් ක්‍රිස්තුස් වහන්සේට සංකේතයක්. அந்த மெல்கிசெதேக்கின் ஆசாரியத்துவத்தில் தான் இயேசுவானவர் பிரதான ஆசாரியனாய் வந்தார். ඒ මෙල්කිසෙදෙක්ගේ පරමුරින් තමයි යේසුස් ක්‍රිස්තුස් වහන්සේ ප්‍රධාන පූජකයා විදියට පැමිණෙන්නේ. அதை உங்களுக்கு எபிரேயர் புத்தகத்திலே பார்க்கலாம். ඒක ඔබට හෙබ්‍රේ පොතේදී බලන්න පුළුවන්. இப்போ விஷயம் தெரியாதவர்களுக்கு ஒன்றை சொல்லுகிறேன். දැන් මේ කාරණාව හරියට දන්නේ නැති අයට පොඩ්ඩක් කියන්න. இஸ்ரவேலர்களுக்கு 12 கோத்திரங்கள் இருந்தன. ඉස්රායල් වරුන්ට ගෝත්‍ර 12ක් තිබුණා. For people who are less informed, may I explain something? Israel had 12 tribes, and each tribe was allocated an area, and they were designated with designations. அந்த ஒவ்வொரு கோத்திரத்துக்கும் ஒவ்வொரு பொறுப்பும் ஒவ்வொரு பிரதேசமும் கொடுக்கப்பட்டன. ඒ එක එක ගෝත්‍රයන් වලට එක එක වගකීමුත් එක එක ප්‍රදේශات වෙන් වුණා. யூதா கோத்திரம் ஆட்சி செய்யும் கோத்திரம். යුදා ගෝත්‍රය තමයි පාලනය කරන්නව ගෝත්‍රය. The tribe of Judah was the ruling tribe. இயேசுவானவர் அந்த கோத்திரத்திலே வந்தபடியினால் இயேசுவானவர் ராஜாவாய் செயல்பட முடியும். යේසුස් ක්‍රිස්තුස් වහන්සේ ඒ ගෝත්‍රයෙන් පැමිණි නිසා උන්වහන්සේ රජෙක් විදිහට උන්වහන්සේට පැමිණිය හැකියි. Jesus came through the tribe of Judah, therefore he can be the king. ஆனால் ஆசாரியர்களுடைய கோத்திரம் யூதா கோத்திரம் அல்ல, லேவி கோத்திரம். හැබැයි පූජකයන්ගේ ගෝත්‍රය ඇවිල්ලා යුදා ගෝත්‍රය නෙමෙයි ලෙවි ගෝත්‍රය. But the priests came from the tribe of Levi, and therefore Jesus cannot be a priest because he did not come from the tribe of Levi. இயேசுவானவர் லேவி கோத்திரத்திலே வராதபடியினால் அவர் ஆசாரியனாக முடியாது. යේසුස් ක්‍රිස්තුස් වහන්සේ ලෙවි ගෝත්‍රයෙන් නොපැමිණි නිසා උන්වහන්සේට පූජකයෙක් වෙන්න බෑ. ஆனாலும் இயேசுவானவர் பிரதான ஆசாரியராயிற்றே. හැබැයි උන්වහන්සේ ප්‍රධාන පූජකයා බවට පත් உத்தம වුණා. பூஜகவரானே. எப்படி? ඒ කොහොමද? But still, Jesus happens to be the high priest, the Gadol Kohen. How? Through Melchizedek.
அந்த மெல்கிசேதேக் மூலமாக. ඒ මෙල්කිසෙදෙක් කරන කොටගෙන. அப்போ மெல்கிசேதேக் யாருக்கு அடையாளம்? එතකොට මෙල්කිසෙදෙක් කාටද කාව සංකේතවත් වෙන්නේ? இயேசுவானவருக்கு. යේසුස් ක්‍රිස්තුස් වහන්සේ. So who is represented by Melchizedek? Jesus. சோதோமின் ராஜா யாருக்கு அடையாளம்? එතකොට සෝදොම් වල රජතුමාව කාටද සංකේතවත් වෙන්නේ? பிசாசு. යක්ෂයාට. So who is represented by the king of Sodom? The devil. அப்போ ஆபிராம் வெற்றியோடு வரும்போது முதலாவது சந்திக்க வருகிறது யார்? එතකොට ආබ්‍රහම් ජයග්‍රාහීව පැමිණෙද්දි කවුද ඉස්සරවම හමු වෙන්න පැමිණෙන්නේ? பிசாசு. යක්ෂයා. Who comes first to meet Abram when he comes victorious? The devil. உங்கள் வாழ்க்கையிலே நீங்கள் ரட்சிப்பு என்னும் வெற்றிக்குள்ளே வரும் பொழுது, ஊழியம் என்னும் வெற்றிக்குள்ளே வரும் பொழுது, எந்த வெற்றியை நீங்கள் அடைந்தாலும் முதலாவது உங்களை சந்திக்க ஆசையோடு வருகின்றவன் யார்? பிசாசு. ඔබේ ජීවිතයත් ඔබ ගැලවීම කියන ඒ ජයග්‍රහණයට පැමිණෙද්දී එහෙම නැත්නම් සේවය කියද්දි ජයග්‍රහණයට පැමිණෙද්දී එහෙම නැත්නම් ඔබේ ජීවිතේ මොන ජයග්‍රහණයකට ඔබ පැමිණලා සන්තෝෂයෙන් පැමිණෙද්දී ඔබ පළමු කොට හමු වෙන්න පැමිණෙන්නේ කවුද? යක්ෂයා. Every time you enjoy a victory, say the victory of salvation, you become a Christian. Or the victory of coming into the ministry, you become a servant of God. Or any victory, be it material, spiritual, financial, whatever. Who is going to visit you first? The devil. இப்போ விளங்குதா உங்களுக்கு? ஒரு புது வியாபாரத்தை தொடங்குங்க. දැන් ඔබ අලුත් ව්‍යාපාරයක් ආරම්භ කරන්න. முதலாவது உங்களை விசிட் பண்ண வர போறது பேய். ඉස්සරෝම ඔබ හමු වෙන්න පැමිණෙන්නේ යක්ෂයා. You open a new business, who is going to visit you first? The devil. You give birth to a baby, a new blessing in your home, who is going to come first? The devil. மொத்தம் உங்களுக்கு ஒரு புள்ள பிறக்குது, உங்களோட வீட்டில் ஒரு புதிய ஆசீர்வாதம் வருது, யார் உங்களை பார்க்க வர போறா? பேய். පළමු වතාවට ඔබට දරුවෙක් ඉපදිලා ඔබට ආශිර්වාද පළමු ඒ ආශිර්වාද ලැබෙද්දි කවුද ඉස්සරවම හමු වෙන්න දෙන්නේ? යක්ෂයා. சரி பாஸ்டர், நீங்க சொல்றது சரி. ஏன்னா எனக்கு முத புள்ள பிறந்த போது என் மாமியார் தான் வந்துச்சு. හරි පාස්ටර් ඔයා කියන එක ඇත්ත. මගේ පළවෙනි දරුවා හම්බෙද්දි මගේ නැන්දම තමයි හම්බෙන්න ආවේ. யோ அந்த பேய் இல்ல, உண்மையான பேய். நான் சொல்றது உண்மையான பேய். ඒ යක්ෂයා ගැන නෙමෙයි කතා කරන්නේ, ඇත්තම යක්ෂයා ගැන කතා කරන්නේ. நான் பேசுறது பேயை விட பெரிய பேயெல்லாம் இல்ல, உண்மையான பேய். මම කතා කරන මේ යක්ෂයාට වඩා ලොකු යක්ෂයෙක් නෑ. ඒ තමයි ඇත්තම යක්ෂයා. நீங்கள் எந்த ஒரு நல்ல ஆசீர்வாதத்தை பெற்றுக்கொண்டாலும், ஒரு ஜெயத்தை பெற்றுக்கொண்டாலும், உங்களை சந்திக்க தந்திரத்தோடு காத்திருக்கிறான் பிசாசு. ඔබ මොන ජයග්‍රහණය ලබා ගත්තත් ඔබ මොන ආශිර්වාදය පළමුව ලබා ගත්තත් ඔබ හමු වෙන්න ඉස්සරවම උත්සාහ කරන්න කවුද? පැමිණෙන කවුද? යක්ෂයා. No matter what blessing, what victory you enjoy, the first person to come and meet you is the devil. But wait a minute. Jesus is the overtaker. இயேசு ஆனவர் முந்தி வருகிறவர். ஆமென். හැබැයි යේසුස් ක්‍රිස්තුස් වහන්සේ පළමු කොට පැමිණෙන කෙනයි. ஹலோ, ஒரு ரேஸ்ல எவன் முதல்ல போனாங்கிறது முக்கியம் இல்லைங்கோ. එක රේස් තරඟයකදී ඉස්සරවම කවුද ගියේ කියන එක නෙමෙයි වැදගත්. யாரு முதல்ல முடிச்சாங்கிறது தான் முக்கியம். කවුද ඉස්සරවම අවසන් කරන්න කියන එක තමයි වැදගත්. In a race it doesn't matter who starts first, but who finishes first is what's important. The devil is hasty. The devil wants to meet you first. But praise God, we had Jesus, the spiritual Melchizedek, who is the overtaker, spelled with a capital O. பிசாசு எங்களை சந்திக்க வரட்டும், அவன் தந்திரங்களோடு வரட்டும், உபாயங்களோடு வரட்டும். යක්ෂයා අපේ හමු වෙන්න ආපුද උපායන් එක්ක උපද්‍රව එක්ක ආපුදෙන්. ஆனால் அவனை முந்திக் கொண்டு நம்மை வந்து அடைகிறவர் யார்? හැබැයි ඌව පහු කරගෙන අපි ඉස්සරහ හමු වෙන්න එන්නේ කවුද? இயேசுவானவர். යේසුස් වහන්සේ. ஆமென். ஆமென். அவர் நமது மெல்கிசேதேக்காக இருக்கிறார். උන්වහන්සේ අපේ මෙල්කිසෙදෙක්ව සිටිනවා. அப்ப சோதோமின் ராஜா வந்தான். சோதோமின் ராஜா வந்தான். එතකොට සෝදොම වල රජතුමා ආවා நின்றான், නැවතුණා, பார்த்தான், බැලුවා, மெல்கிசேதேக்கை ஓவர்டேக் பண்ணிட்டு போயிட்டார். මෙල්කිසෙදෙක් ඔහු පහු කරන් ආවා. The king of Sodom comes, stops, looks, but lo and behold, Melchizedek overtakes. What does Melchizedek do? Melchizedek என்ன செய்கிறார்? මෙල්කිසෙදෙක් මොනවද කරන්නේ? பாருங்க, மெல்கிசேதேக்கு உன்னதமான தேவனுடைய ஆசாரியனாய சாலமேன் ராஜாவாகிய மெல்கிசேதேக்கு அப்பமும் திராட்சரசமும் கொண்டு வந்து கொடுக்கிறார். வா. සාලෙම්මි රජු මෙල්කිසෙදෙක් රොටි හා මුත්‍රික පානය ගෙනායේය. What does Melchizedek do when he comes to Abram? He comes
and gives bread and wine. பாருங்க, බලන්න ஆபிராம் வெற்றியோடு வருகிறார். ආබ්‍රහම් ජයග්‍රාහීව පැමිණෙනවා. Abram comes victoriously. But the Bible clearly states that he is bringing the booty with him. வேதம் தெளிவாக சொல்லுகிறது ஆபிராம் வெற்றியோடு கொள்ளை பொருட்களையும் எடுத்துக்கொண்டு வருகிறார் என்று. බයිබලේ පැහැදිලිව කියනවා ආබ්‍රහම් ජයග්‍රාහීව ඒ කොල්ල කාපු භාණ්ඩත් රැගෙන පැමිණෙන්නේ කියලා. அப்போ யாராவது அவரை சந்திச்சா ඒතර කවුරු හරි ඔහුව මුණ ගැහුණා නම් என்ன சொல்லணும்? මොනවද කියන්න ඕනේ? ஐயோ இவ்வளவு கொள்ள பொருள் கிடைச்சிருக்கோ, ஐயோ ஐயோ ஐயோ, අයියෝ මෙච්චර කොල්ල කාලා මෙච්චර භාණ්ඩ ලැබුණාද? எனக்கு கொஞ்சம் தாரீங்களா? මට පොඩ්ඩක් දෙනවද? So what should somebody who meets this guy who is bringing a huge amount of booty, what would they say? Wow, look at your victory, look at your baggage, you are bringing a lot of stuff, can we have a little? இப்போ நம்ம பழக்கத்துக்கு දැන් අපේ පුරුද්ද විදියට யாராவது நம்ம வீட்டுக்கு வந்தா என்ன செய்றோம்? කවුරු හරි අපේ ගෙදරට આવත් මොනවද කරන්නේ? இப்படியே அங்கே வந்து நின்று பார்க்குறோம், இவங்க என்ன கொண்டாந்துருக்குறாங்க. මීර කැරකැරේ බලන මෙයා මොනවද අරන් ආවේ? You know, if somebody comes, some visitors come, you know, we slowly come to the front and, you know, our eyes roam all over the room. Wow, roam all over the room. Wow, to see what have they brought. ஏதாவது ஒரு ப்ரௌன் பேப்பர் பேக் ஒன்று இருக்காதா? මාරි බ්‍රවුන් පේපර් බෑග් එකක් තියනවද? சில நேரம் வந்ததுக இருக்கிறதுகளை விட ஏழையா இருக்கும். දැන් සමහර වෙලාවට මේ ආපු කෙනා ඉන්න අයට වඩා දුප්පත් කෙනෙක් වෙන්න පුළුවන්. Sometimes the visitor may be poorer than the visited. இருந்தாலும் பரவாயில்ல, பிச்சைக்காரத்தனமா ஏதாவது கொண்டு வந்திருக்க கூடாதா? ஏதாவது ஒரு மாரி பிஸ்கட்டாவது கொண்டு வந்திருக்க கூடாதா? ඒව වුණත් අබ්බන්න මොනවා හරි අරන් එල නිකන් අටුමතරේ මාරි බිස්කට් එකක්වත් ගේන්න තිබ්බේ නැද්ද? Still, they should have brought something. ஆனா இங்கே சில பேர் இருக்காங்க, மாரி பிஸ்கட் கொடுத்தா சாவு வீடுக்கு கொடுக்குற மாதிரின்னு சொல்றவங்களும் இங்கே இருக்கிறாங்க. හැබැයි මේ ඉන්න මාරි බිස්කට් දුන්නා නම් මේ මල ගෙදරකට බිස්කට් දෙනවා වගේ දෙනවා කියලා කියන කට්ටියක් ඉන්නවා. இந்த நாள் மாரி பிஸ்கட்டே கொடுத்துக்கிட்டு இருக்கீங்க, இது என்ன சாவு வீடா? හැමදාම මාරි බිස්කට් දෙකනේ මේක මේ මල ගියක්ද? அப்படி சொல்றவர் பாஸ்டர் டேனிங்கிறத நான் சொல்லவே மாட்டேன். එහෙම කියන්නේ පාස් ඩැනේ කියලා කියන්නෙම නැහැ. I am not going to say, Pastor Daniel says to Mercy every time, you know, they are given Mari biscuit. Why are you giving Mari biscuit? This is the funeral. No, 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 no. இப்போ மெல்கிசேதேக் வந்து ஆபிரகாம் என்ன வைத்திருக்கிறார், என்ன கொண்டு வந்தார் என்று பார்க்கவில்லை. දැන් මෙල්කිසෙදෙක් ඇවිල්ලා ආබ්‍රහම් මොනවද අරන් ආවේ මොනවද තියෙන්නේ කියලා බැලුවේ නැහැ. Melchizedek did not come and see what and what goodie Abram has. Melchizedek came and gave. Melchizedek வந்து என்ன செய்கிறார்? கொடுக்கிறார். මෙල්කිසෙදෙක් ඇවිල්ලා මොනවද කරන්නේ? ඔහු දෙනවා. ஏன் கொடுக்கிறார்? ඇයි දෙන්නේ? அதுதான் அன்பு. ඒක තමයි ප්‍රේමය. அன்பு கொடுக்கும். ප්‍රේමය දෙනු ලබයි. Why did he give? Because he loved Abram. Love gives. John 3:16, யோவான் 3:16. යොහන් 3:13. 14. 16. හොඳ වෙලාවට එකේ නම් ආවේ නැත්තේ. John 3:16. For God so loved the world that he gave. Wow. He so loved the world and he gave. Gave what? His only begotten son. தேவன் எவ்வளவா இந்த உலகத்தில் அன்பு கூர்ந்தார்? දෙවියන් වහන්සේ කොයිතරම් මේ ලෝකෙට ප්‍රේම කළාද? தம்முடைய ஒரே பேரான குமாரனை கொடுத்தார். තමුන්ගේ ඒකජාත පුත්‍රයා දුන්නා. அப்போ மெல்கிசேதேக் ஆபிராமை எவ்வளவு நேசிக்கிறார்? එතකොට මෙල්කිසෙදෙක් ආබ්‍රහම්ට කොච්චර ප්‍රේම කරනවද? ஷாலேமிலே இருந்து பிரயாணப்பட்டு வடக்கு பிரதேசத்திலே தூர போய் ශාලෙම් මොළ ඉඳලා ඒ කියන්නේ ශාලෙම් මොළ ඉඳන් පල්ලෙහාට ඇවිල්ලා දුර ආබ්‍රහම් හම්බෙන්න බෑ. එතකොට ආබ්‍රහම් හම්බෙන්න බෑ. බෑ බෑ බෑ. ඒ කියන්නේ ආබ්‍රහම්ලා යුද්ධ කරගෙන එන්නේ උඩ ඉඳන්, යාපනයේ පැත්තේ ඉඳන්. එතකොට මෙයා මාතර පැත්තට ගියා නම් හම්බෙන්නේ නැහැ. උතුරට පව් මම ඉතින් යේසුස් ජීවමානයි, යේසුස් හිත ගන්නවා, යේසුස් නලවනවා කිව්වා නම් ලස්සනට පරිවර්තනය කරයි. මේ වගේ ඒවා කියන නේද? කවුරුත් මේ අප්සෙට් හිතන්න එපා. මෙතන ඇවිල්ලා පරිවර්තනය කරලා බලන්න ඕනේ. එතකොට තමයි තේරෙන්නේ. මේක නරියෙක් ගහලා තිබ්බා මේ එසෙකෙල්ගේ පරිවර්තනයට
මේ පරිවර්තනය හරි නෑ කියලා. මම කරුණු 8ක් යාට උත්තරයක් දැම්මා. අයිද උඹ ඇවිල්ලා මගේ ළඟ හිටගෙන පරිවර්තන මම හොඳට තමයි ලිව්වේ. ඒක දෙමළ කියන්න එපා මොකද ඌත් බලාගෙන ඉඳීනේ. මම කිව්වා අයිසේ මෙතනට ඇවිල්ලා මේ ලයිට් එකේ තියෙන සැර මේ සද්දේ මංගාව හිට ගන්න එනක මංගාව හිට ගන්නකොට මන්ට පුදුම බයක් තියෙන්නේ මොනවද දන්නේ. මෙතන අනික මං කියන්නේ ඒවා බලනකොට බලන්න ඕනේ. ඒ නිසා පාස්ටර් මහේෂ් තරහ වෙන්න එපා මෙල්කිසෙදෙක් ගියේ උඩට. පල්ලෙහාට නෙවෙයි. மெல்கிசேதேக்கு ஷாலேமிலே இருந்து வடக்கு பக்கம் மேலே போய் ரொம்ப தூரம் போய் ஆபிரகாமை சந்தித்து මෙල්කිසෙදෙක් උතුරු දෙසට බොහෝ දුරක් ගිහිල්ලා ආබ්‍රහම හමු වෙලා அப்பமும் திராட்சரசமும் கொடுக்கிறார். ඔහුට රොටිත් මිදිවුෂක් දෙනවා. Melchizedek leaves Shalem and travels northward far distance to meet with Abram. And he gives what? Bread and wine. இயேசுவானவர் இப்ப நீங்க சொல்றதுக்கு வரேன். இப்பதான் நீங்க வாரீங்க ராசா. இயேசுவானவர் යේසුස් වහන්සේ மேலிருந்து கீழே வந்து උඩ ඉඳලා ඉහළ ඉඳලා පහළට ඇවිල්ලා நமக்கு அப்பமும் திராட்சரசமும் கொடுத்தார். අපිට ඒ රොටි දීලා යනවා. රොටි සහ මිදිවුෂ දෙනවා. Jesus came far away from heaven to this earth and he is giving us bread and wine. In fact, his body became the bread and his blood became the wine. அவருடைய சரீரம் அப்பமாக மாறியது. උන්වහන්සේගේ ශරීරය රොටි විදියට මාරු වුණා. அவருடைய இரத்தம் திராட்சரசமாக மாறியது. උන්වහන්සේගේ රුධිරය මිදිවුෂ බවට පරිවර්තනය ஆகவே அவரையே அவர் அப்பமாக திராட்சரசமாக கொடுத்தார். එනිසා උන්වහන්සේම රොටිත් මිදිවුෂත් විදිහට දුන්නා. இப்படி ஆபிரகாமுக்கு மெல்கிசேதேக் அப்பமும் திராட்சரசமும் கொடுத்து මේ විදිහට මෙල්කිසෙදෙක් ආබ්‍රහම්ට රොටිත් මිදිවුෂත් දීලා அடுத்து அவரை ஆசீர்வதிக்கிறார். ඊළඟට ඔහු ආශිර්වාද කරනවා. Subsequent to giving bread and wine to Abram, Melchizedek blesses him. Wow, he doesn't say, now that I have given you bread and wine, can I have something in return? நான் தான் உனக்கு அப்பமும் திராட்சரசமும் கொண்டு வந்து கொடுத்தேனே ராசா, ஏதாவது அதுக்கு பதிலா நீ தர்றியா என்று கேட்கவில்லை. මම ඔබට මිදිවුෂයි මේ රොටි දුන්නනේ ඒ නිසා ඒ වෙනුවට මට මොනවා හරි දෙනවද කියලා ඇහුවේ නැහැ. ஆசீர்வதிக்கிறார். ආශිර්වාද කරනවා. மென்மேலும் கொடுக்கிறார். තව දේවල් දෙනවා. So even after feeding him, he is blessing him. Wow, இப்படித்தான் இயேசுவானவர். මෙහෙම තමයි යේසුස් වහන්සේ. இயேசுவானவர் 5 அப்பங்களையும் 2 மீன்களையும் கொண்டு ஆயிரக்கணக்காரோருக்கு ஆண்கள் மாத்திரமா 5000 இருந்தார்கள். அவ்வளவு பேருக்கும் சாப்பாடு கொடுத்து விட்டு යේසුස් ක්‍රිස්තුස් වහන්සේ රොටි 5යි මාළු 2යි ගෙනල්ලා ඒ දහස් ගණන් සෙනගට එහෙම නැත්නම් 5000ක් පිරිමි විතරක් හිටපු තැනට යේසුස් වහන්සේ දුන්නා. கொடுத்து விட்டு அவர்களிடத்துல இப்பதான் கொடுத்தேனே எவ்வளவாவது போட்டுட்டு போங்க என்று சொல்லவில்லை. හරිද මේ දැන් දුන්නානේ මොනවා හරි ඇවිල්ලා දාලා යන්න කියලා උන්වහන්සේ කිව්වේ නැහැ. You know, upon feeding thousands and thousands of people, scholars say around 12 to 13,000 people, just men alone 5,000. Upon feeding them with just 5 loaves and 2 fish, Jesus just sent them away without asking them to give something back to him. ஆனால் இன்றைக்கு இந்த இயேசுவின் ஊழியக்காரர்களாகிய பலர் හැබැයි අද මේ යේසුස් ක්‍රිස්තුස් වහන්සේගේ සේවකයෝ වෙන අය எதையாவது பிரசங்கித்து விட்டு எதையாவது ஒரு ஊழியத்தை செய்து விட்டு குடு காணிக்க குடு என்று பிச்சை வாங்குகிறார்கள். මොනවා හරි දේශනාවක් කරපුවාම එහෙම නැත්නම් මොනවා හරි ආශිර්වාදයක් දුන්නාම පස්සේ ඊට පස්සේ දෙන්න පඳුරු දෙන්න කියන් ඉන්නවා. But alas, a lot of servants of this Jesus, they are serving God by doing some ministry and they are expecting something in return by way of offering or honorarium. And they say they have to give, we have to teach them to give, only then can be blessed. இவங்களுக்கு கொடுக்க பழக்கணுமாம், මේගොල්ලෝ දීලා පුරුදු වෙන්න ඕනෙලු. விதைக்க பழக்கணுமாம், මේගොල්ලෝ අස්සන් නෙලා ගන්න පුරුදු වෙන්න ඕනෙලු. அப்பதான் அவன் நல்லா இருப்பானா. එතකොට ඒගොල්ලෝ හොඳට ඉන්නේ. என்ன பெரிய அன்பு,
කොච්චර ලොකු ප්‍රේමයක්ද. மக்கள் நல்லா இருக்கணுங்கிறதுக்காகத்தானோ என் ஊழியத்துக்கு குடு எனக்கு காணிக்க குடுன்னு இவன் பிச்சை வாங்குவானா எவ்வளவோ நல்ல ஆளா මේ මිනිස්සු මේ හොඳට යහපත් ආශිර්වාදාත්මක ඉන්න ඕනේ නිසාලු මේ මගේ සේවයට දෙන්න මට පඳුරු දෙන්න කියන්නේ මෙයා මේ කියගෙන කොච්චර ලොකු ප්‍රේමයක්ද. Wow, what magnanimity on the part of these receivers. You know, in order for the people to be blessed, they let them come and sow into my ministry. Let them come and sow into my life. அந்த ஒரு பெண் பரிதாபமா எழுதி இருக்குதே. நான் அன்னைக்கு கூட சொன்னேனே. එක තැනැත්තියක් ඉතාමත් දුක්බරව ලියලා තියෙනවා. கல்யாணம் கட்டி ரொம்ப வருஷம் புள்ள இல்ல பாஸ்டர். විවාහ වෙලා ගොඩක් කාලයක් දරුවෝ නැහැ පාස්ටර්. அந்த பாஸ்டர் கிட்ட போய் ஜெபிக்க சொன்னா அவர் அக்கவுண்ட் நம்பரை கொடுத்துட்டு முதல்ல காணிக்க கொடுத்துட்டு வாங்குறாரு பாஸ்டர். අර පාස්ටර් ගාවට ගිහිල්ලා යාඥා කරන්න කිව්වන් පස්සේ එයා account number එක දීලා ඉස්සරෝම මේ offering එකක් දෙන්න කිව්වා. இந்த மாதிரி கூட்டம் இயேசுவினுடைய கூட்டம் அல்ல. මේ වගේ පිරිස ඇවිල්ලා යේසුස් වහන්සේගේ පිරිස නෙමෙයි. People who suck from others, they are suckers. They are not servants of Jesus. Melchizedek gave bread, gave wine, and then blessed. Bang! He took off, went home. இப்போ மெல்கிசெதேக் வந்தார், திராட்சரசம் கொடுத்தார், அப்பம் கொடுத்தார், திராட்சரசம் கொடுத்தார், ஆசீர்வதித்தார், போனார். දැන් මෙල්කිසෙදෙක් ආවා, රොටිය දුන්නා, මිදිවිෂ දුන්නා, ආශිර්වාද කරා, ඔහු ගියා. ஆனால் ஆபிரகாம் தானாகவே ஒரு விஷயத்தை செய்கிறார். හැබැයි ආබ්‍රහම් තමුන් විසින්ම එක දෙයක් කරනවා. Abram did something voluntarily, incognito. What is that? ஆபிரகாம் எல்லாவற்றிலும் தசம பாகத்தை இவருக்கு கொடுத்தார். ආබ්‍රහම් තමුන්ට අයිති දෙයින් 10න් කොටසක් ඔහුට දුන්නා. Abram, how does it say in English? And blessed be the Most High God. No, Abram tithed. And he gave him tithes of all. எல்லாவற்றிலும் என்று இங்கு சொல்லும் பொழுது සියල්ලම කියලා මෙතන කියද්දී இவர் சீகேமிலே தன்னுடைய வீட்டிலே இருக்கவில்லையே. මොහු සීකේම වල හිටියේ නැහැ. ඒ කියන්නේ තමුන්ගේ නිවස නෙමෙයි He හිටියේ. was not in his house. He was not in Shechem. He was somewhere else. And all he had was the booty. அவரிடத்தில் இருந்ததெல்லாம் அந்த கொள்ளை பொருள். ඔහු ගාව තිබුණ හැමදේම මේ කොල්ල කාපු බාණ්ඩ. அந்த எல்லாவற்றிலும் தசம பாகத்தை மெல்கிசேதேக்குக்கு கொடுத்தார். ඒ තිබුණු සියලු දේ වලින් 10න් කොටසක් මෙල්කිසෙදෙක්. இவர் கேட்கவில்லை. ඔහු ඉල්ලුවේ නැහැ. அவர் கொடுத்தார். හැබැයි මොහු දුන්නා. அது வேறொரு பிரச்சனை. அந்த பிரச்சனைக்கு இப்ப வர வேண்டாம். ඒක වෙන ප්‍රශ්නයක් එතෙන්ට දැන් එන්න එපා. Melchizedek did not ask, but Abraham gave. Now that's a different subject. Let's not go in there. Now who is looking at this? யார் இதை பார்த்து கொண்டிருக்கிறார்? දැන් කවුද මේ දිහා බලාගෙන ඉන්නේ? அவன் சோதோமின் ராஜா. අරයා සොදොමුල් රජතුමා. முதல்ல வந்துட்டு நிக்கிறானே அவன். අර ඉස්සරම ඇවිල්ලා නැවතිලා ඉන්නේ එයා. He came first, but then Melchizedek overtook him. And now Melchizedek goes, and now the king of Sodom slowly approaches Abraham. இப்போ Melchizedek போயிட்டார் இல்லையா? දැන් මෙල්කිසෙදෙක් ගියානේ. இப்போ சோதோமின் ராஜா வர்றான் දැන් பக்கத்துக்கு. සොදොම්හි රජතුමා එනවා. 21வது வசனம். 21 වෙනි පදේ. சோதோமின் ராஜா ஆபிராமை நோக்கி ஜனங்களை எனக்கு தாரும் பொருள்களை நீர் எடுத்துக்கொள்ளும் என்றான். සොදොම්හි රජද ආබ්‍රහම්ට කතා කොට මිනිසුන් මට දියන්න සම්පත් නුඹටම ගනින්නයි කීය. And the king of Sodom said unto Abram, give me the persons and take the goods to thyself. இதுதான் பிசாசு. මේ තමයි යක්ෂයා. பிசாசுக்கு என்ன வேண்டும் தெரியுமா? යක්ෂයාට මොනවද ඕනේ දන්නවද? நீங்கள் வேண்டும். ඔබ අවශ්‍යයි. What does the devil need? He needs you. For what? The devil needs to take you to him so that you can be taken away from God. தன்னிடத்திலே உங்களை இழுத்துக் கொள்வதன் மூலம் உங்களை தேவனிடத்திலிருந்து பிரிப்பதுதான் பிசாசினுடைய நோக்கம். ඌ දෙසට නුඹව ඇද ගන්නවා කියන්නේ දෙවියන් වහන්සේගෙන් ඔබ වෙන් කරනවා කියන එක තමයි. புரியுதா உங்களுக்கு? ඔබට තේරෙනවද? அதனால் பிசாசு என்ன செய்வான்? உங்களிடத்திலே இருக்கிறதை கேட்க மாட்டான். ඒ නිසා යක්ෂයා මොනවද කරන්නේ? ඔබ ළඟ තිබෙන දේ ඔහු ඉල්ලන්නේ නැහැ. So the devil will not ask for you to give something from you. He doesn't want. He'll say, you keep the goods, give me the people. நீங்கள் பொருட்களை வைத்துக் கொள்ளுங்கள், மக்களை மட்டும் தாருங்கள் என்றான். ඔබ බඩු බාණ්ඩ සියල්ල තියාගන්න මිනිස්සු විතරක් දෙන්න. அப்ப நீங்க யோசிக்கலாம்,
அவன் பேய் இவ்வளவு நல்லவனா பாஸ்டர்? එතකොට ඔබ හිතා එතකොට යකා මෙච්චර හොඳ එකෙක්ද Now පාස්ටර්? you may ask, wow, I never knew that. The devil seems to be a good guy after all. Because he says, don't give me anything, just give me people. Well, yeah, asking the people may be bad, but then he says, you can keep your goodies. ஜனங்களை எனக்கு தாரம்னு கேட்டது சரியில்லை தான். මිනිස්සු ඉල්ලන එකත් හරි නෑ තමා. ஆனாலும் நீங்க எல்லாம் சொல்ற மாதிரி அவன் ரொம்பவே சரியில்லாதவன் இல்லையே பாஸ்டர். හැබැයි මේ ඔයාලා මේ කියන විදිහට ගොඩක්ම නරකයක් නෙමෙයිනේ පාස්ටර්. ஏன்னா பொருள் எல்லாம் வச்சுக்கிறேன்னு சொல்றானே. ඇයි කියනවනේ මේ බඩු බණ්ඩ ඒවා තියාගන්න කිව්වනේ. ஏன் தெரியுமா? ඇයි දන්නවද? ஒரு கள்ளனுக்கு இன்பம் களவெடுத்து பெற்றுக்கொள்வதுதான். එක හොරෙකුට සන්තෝෂය ගෙන දෙන්නේ හොරකම් කිරීමම තමා. A thief likes to steal and get. A thief doesn't like things given to him free because then he's not working for it. ஒரு கள்ளனுக்கு நீங்க சும்மா கொடுத்தா அது அவனுக்கு கொஞ்சம் கிச்சி கிச்சி மாதிரி. ඔබ ඒ හොරාට මොනවා නිකන් දුන්නා නම් ඌට නිකන් කිචි කිචි වගේ. அந்த கள்ளனுக்கு களவெடுக்கிறதுல இருக்கிற இன்பம் வேற எதுலயும் இல்லை. ඒ හොරාට හොරකම් කරන එකෙන් ලැබෙන සන්තෝෂය වෙන කිසිම දෙයකින් ලැබෙන්නේ இதற்கு නැහැ. தான் சொல்வார்கள் திருட்டு தண்ணீர் தித்திக்கும் என்று. ஹொர ஜலய மிஹிரி කියලා කියනවා. හොර ජලය හොරෙන් බොන වතුර තියෙනවා නේද මහේෂ්? ඒක මාර මිහිරිලු. திருட்டு தண்ணீர் தித்திக்கும். You know, stolen water is sweet. So இவன் என்ன சொல்லுகிறான்? දැන් මූ මොනවද කියන්නේ? எனக்கு பொருள் வேண்டாம். මට බාන්න එපා. பிசாசு உங்களுக்கு என்ன சொல்லுகிறான்? යක්ෂ අපට මොනවද කියන්නේ? ஒன்று உங்களோட எதுவுமே வேண்டாம் எனக்கு. ඔබේ කිසිම දෙයක් මට එපා. உடனே மக்கள் ஏமாந்து அவனோடு போவார்கள். මිනිස්සු රැවටිලා ඌ පස්සේ යනවා. So when the devil says, I don't need anything from you, then the people would go behind the devil. And then the devil knows to loot, kill, steal, kill, and to destroy. The Bible says, he comes to steal, kill, and to destroy. அப்புறம் என்ன செய்வான்? அவனுக்கு தெரியும் களவெடுத்து கொலை செய்து அழிப்பதற்கு. ඊට පස්සේ මොනවද? ඌ දන්නවා සොරකම් කරන්න, කොල්ල කන්න, මරන්න. ஆனால் ஆபிரகாம் என்ன சொல்கிறார் என்று பாருங்கள். ඒ වුණත් ආබ්‍රහම් මොනවද කරන්න කියලා බලන්න. Verse 22, I love this. ஆபிரகாம் சோதோமின் ராஜாவை பார்த்து, ஆபிரகாமை ஆபிராமை ஐசுவரியவானாக்கினேன் என்று நீர் சொல்லாதபடிக்கு நான் ஒரு சரட்டையாகிலும் பாதரட்சை என் அறையாகிலும் உமக்கு உண்டானவைகள் யாதொன்றையாகிலும் எடுத்துக்கொள்ளேன் என்று சொன்னார். வாவ். ආබ්‍රහම් සෝදම් රජුට කතා කොට මම ආබ්‍රහම් පාසත් කළ මේ නුඹ නොකියන පිණිස යෞවනන් කෑදේ සහ මා සමග ගියාව මිනිසුන්ගේ කොටස හැර නූල් පොටක්වත් මිරිවැඩි පැටියක්වත් නුඹ සන්තක කිසි දෙයක් නොගන්නෙමි අහස පොළවත් හිමි මහෝත්තම දෙවියන් වහන්සේට. And Abram said to the king of Sodom, I have lifted up my hand unto the Lord, the Most High God, the possessor of heaven and earth, that I will not take from a thread, even to a shoe latchet, and that I will not take anything that is thine, lest What? thou shouldest say, I have made Abram rich. வாவ். இன்றைக்கு அன்பானவர்களே, உங்கள் வாழ்க்கையிலே අද ප්‍රේමවන්තයනි ඔබේ ජීවිතය තුළ யாருக்காவது சொல்ல முடியும் என்றால், කාට හරි කියන්න පුළුවන් නම් நான் இவருக்கு கொடுத்துத்தான் இவர் இப்படி இருக்கிறார் என்று, මම මෙයාට දීලා තමා මෙයා මෙහෙම ඉන්නේ කියලා, அது உங்களுக்கு வெட்கம். ඒක ඔබට ලැජ්ජාවක්. It is a humiliation in your life to say that you are blessed or you are wealthy because I made you rich or somebody else made you rich. Do you understand? ஊழியக்காரர்களுக்கு சொல்லுகிறேன். සේවය කරන අයට කියන්නම්. அது ஆபிரகாமை போல மாறுங்கள். ආබ්‍රහම් වගේ මාරු වෙන්න. Ministers become like Abram. Abram says, I don't want you to say that you made me rich. நீ என்ன பணக்காரனாக்குனன்னு சொல்லி நீ சொல்லக்கூடாது. නුඹ මාව පෝසත් කරා කියලා නුඹ කියන්න හොඳ නැහැ. இன்றைக்கு அன்பானவர்களே, துரதிருஷ்டவசமாக இன்றைக்கு நிறைய பாஸ்டர்ஸ் மார் என்ன சொல்லக்கூடியதா இருக்கிறது தெரியுமா? අද ප්‍රේමවන්තනි බොහෝ පාස්ටර්ස්ලා කොහොම ආය විදියට දන්නවද කියාගෙන ඉන්නේ. எங்களுக்கு அமெரிக்கா இந்த கட்டடத்தை கட்டி கொடுத்தது. අපිට ඇමරිකාවෙන් තමයි මේ ගොඩනැගිල්ල හදලා දුන්නේ. America built us this church.
Germany built the roof to us. அந்த கூரையை ஜெர்மனி போட்டு கொடுத்தது. ජර්මනි වලින් තමයි මේ වහල අපිට ගහලා දුන්නේ. ஆஸ்திரேலியா எங்களுக்கு வேன் கொடுத்தது. ඔස්ට්‍රේලියාව තමයි අපිට ඔස්ට්‍රේලියාවේ තමයි අපිට වෑන් එක දුන්නේ. Australia gave us a vehicle. Do you understand? It is not glorification to God. அது தேவனுக்கு மகிமை அல்ல. ඒක දෙවියන් වහන්සේට මහිමයි. ஆண்டவரால் முடியும் அமெரிக்கா ஆஸ்திரேலியா வவுனியா எதையுமே பயன்படுத்த அது வேறு. දෙවියන් වහන්සේට පුළුවන් ඇමරිකා ඔස්ට්‍රේලියාව වුණා ඕන කෙනෙක්ව මේ පාවිච්චි කරන්න. God can use anything and anyone. That's a different ball game altogether. But just don't receive things when people give you unless it's from God. ஆண்டவரிடத்திலிருந்து வராமல் எதையுமே நீங்கள் அவசரப்பட்டு பெற்றுக்கொள்ள வேண்டாம். දෙවියන් වහන්සේ තුලින් නොපෙමිනෙනවා නම් ඔබ කිසිම දෙයක් හදිස්සි වෙලා කිසිම දෙයක් ලබා ගන්න එපා. ஆபிரகாமுக்கு சோதோமின் ராஜாவையும் தெரியாது மெல்கிசேதேக்கையும் தெரியாது. ආබ්‍රහම්ට සොදොම් වල රජතුමාව දන්නෙත් නෑ මෙල්කිසෙදෙක්ව දන්නෙත් නෑ. Abram didn't know at that time the king of Melchizedek and the king of Sodom. He didn't know them. One person comes to give, Abram receives. Another person comes to give, Abram refuses. ஒருவர் வந்து கொடுக்கிறார், அப்பம் தண்ணீர் கொடுக்கிறார், இவர் பெற்றுக்கொள்கிறார். එක්කෙනෙක් ඇවිල්ලා මොහුට රොටිත් මිදුෂක් දෙනවා ඔහු ලබා ගන්නවා. இன்னொருவர் வந்து கொடுக்கிறார், வேண்டாம் என்கிறார். තව කෙනෙක් ඇවිල්ලා දෙනවා එපා කියලා කියනවා. அந்த ஞானம் நமக்கு இருக்க வேண்டும். ඒ ප්‍රඥාව අපිට තියෙන්න ඕනේ. We need to have that wisdom. Who is sent by God to give and who is not. யாரை தேவன் அனுப்புகிறார் போஷிக்க கொடுக்க. කවුද දෙවියන් වහන්සේ අපිව පෝෂණය කරන්න එවන්නේ? யார் தேவனால் அனுப்பப்படாதவர்கள். කවුද දෙවියන් වහන්සේ අපි වෙතට එවන් එව්වේ නැති කෙනා? தேவனால் அனுப்பப்படாத எந்த ஒரு ஆசீர்வாதத்தையும் பிடித்துக் கொள்ளாதீர்கள். அது வருவது சோதோமின் ராஜாவின் மூலமாக. ඒ දෙවියන් වහන්සේ එව්වා වූ දෙවියන් වහන්සේ නොඑවන්නා වූ කිසිම දෙයක් ලබා ගන්න එපා. මන්ද ඒ දේවල් පැමිණෙන්නේ සෝදෝමෙහි රජතුමා විසින්. Don't accept anything unless God tells you because it's coming from the king of Sodom. Okay? சரி. இப்போ அந்த அந்த அப்பம் கதையைத்தான் சொல்வதற்கு உங்களுக்கு இதை நான் உங்களுக்கு ஞாபகப்படுத்தினேன். දැන් මේක මතක් කරලා දුන්නා රොටි ගැන කතාව කියන්න තමයි. I wanted to talk to you about bread there. Okay, let me come to my message and I'll finish in another 10 minutes. என்னுடைய செய்திக்கு வந்து இன்னும் ஒரு 10 நிமிஷத்தில் முடித்து விடுகிறேன். මගේ පණේට එල්ල තව විනාඩි 10කින් අමාර ගන්න. அப்பம் என்ற சொல் முழு வேதத்திலும் 492 தடவை வருகிறது. ඒ රොටි කියන පදය මුළු බයිබලය තුලම 492 වතාවක් පැමිණෙනවා. The word bread appears 492 times in the Bible. And I'm not going to talk about that any further. அந்த சொற்களை குறித்து இனிமேல் நான் பேச போவது கிடையாது. දැන් ඒ පදය ගැන ආයෙ කතා කරන්න යන්නේ නැහැ. ඒ වචනය ගැන. ஆனால் வேதத்திலே அப்பம் என்று சொல்லும் பொழுது 3 அர்த்தங்களில் கொடுக்கப்படுகிறது. හැබැයි බයිබලය තුල රොටි කියලා කතා කරද්දී අර්ථයන් තුනක් දෙනවා. There are 3 meanings for bread throughout the Bible. Physical, symbolical and spiritual. So சுபாவ ரீதியான அர்த்தம் ශාරීරිකව ස්වභාවික අර්ථය, அடுத்தது ஆவிக்குரிய அர்த்தம், ඒ වගේම ආත්මික අර්ථය, அடுத்தது அடையாள அர்த்தம் சங்கேதம். අනිත් එක සංකේතාත්මකව. இப்போ இதிலே ஒரு சில உதாரணங்களை மாத்திரம் சொல்லிவிட்டு நான் முடிக்கிறேன். දැන් මේකේ උදාහරණ කීපයක් විතරක් කියලා අවසන් කරන්න. I'm going to give you some examples. Why am I doing this? Because after this message we are going to enjoy the bread and wine. ஏனென்றால் இன்று இந்த செய்திக்கு பிறகு இங்கிருப்பவர்கள் இந்த அப்பத்திலே நாம் புளகிதப்பட போகிறோம். ඇයි කියනවා නම් අද මේ පණිවිඩයට පස්සේ මෙහෙ ඉන්න අය මේ රොටි මේසේ සහභාගී වෙන්න යනවා. அத்தோடு நமக்கு திராட்சை ரசமும் இருக்கிறது. ඒත් එක්කම අපිට මිදිවිෂක් තිබෙනවා. அந்த படுற திராட்சை ரசம் இல்ல, சரியா? ஜூஸ். අර වදින එක නෙවෙයි කියන්න, නැත්තම් අන්න මුන් බොනවා කියලා කියන්නේ. ඒක අර මේ ඇල්කොහොල් තියෙන මිදිවිෂ නෙවෙයි. ஹரி. இப்போ முதலாவது இந்த சுபாவ ரீதியான அப்பத்தை வேதத்திலே நாம் பார்க்கலாம். දැන් අපි බලමු ස්වභාවිකව ඒ පවසන්නා වූ ඒ රොටිය පිළිබඳව. வேதத்திலே பல இடங்களிலே அப்பம் என்று வருவது அப்பம் தான். බයිබලයේ බොහෝ ස්ථානවල පැමිණෙනා වූ ඒ රොටි ඇවිල්ලා රොටි තමයි. Many of the places where the bread is mentioned, it's bread. When God poured manna to them, that was bread to them. ஆண்டவர் மன்னாவை பொழிந்த பொழுது அது ஒரு அப்பமாய்த்தான் இருந்தது. දෙවියන් වහන්සේ මන්නා දෙද්දී ඒක එක රොටියක් විදියට තමයි පැවතුනේ. அந்த ஒரு தானியம் மாதிரி வந்து விழும். தானிයක් වගේ ඇවිල්ලා වැටෙනවා.
It will come and fall like some grain. இவர்கள் அதை எடுத்து அரைத்து அப்பம் சுடுவார்கள். ඒක ඒගොල්ලෝ එකතු කරලා ඒක මේ හල් මේ ඒ විදිහේ සකස් කරලා රොටි හදනවා. They gather the grain and they ground it and they grind it and they make bread with that flour. அப்புறம் இயேசுவானவர் நான் முதல்ல சொன்னது போல மக்களுக்கு அப்பம் சாப்பிட கொடுத்தார். ඊට පස්සේ අර කිව්වා වගේ දෙවියන් වහන්සේ මනුෂ්‍යයන්ට රොටි ආහාරයට ලබා இயேசுஸ் வான்சே லபா දුන්නා. As I said earlier, Jesus fed people with bread. அப்புறம் பல இடங்களிலே அப்பமாகவே வரும். அது ஒரு சாப்பாடு, முக்கியமான ஒரு சாப்பாடு. ඒ වගේ විවිධ ස්ථානවල රොටි විදිහට පැමිණෙන ඒක ඉතා වැදගත් වූ ආහාරයක්. So it was a staple food. It was and is still main food. இப்போ மத்தேயு 6:11 இப்ப வாசிக்க வேண்டாம். அதுல என்ன சொல்லி இருக்கிறது என்றால் මතෙව් 6:11 වෙනි පදේ මොනවද කියන්නේ? அன்றன்றுள்ள அப்பத்தை எங்களுக்கு தாரும். ඒ දවස්පතා භෝජන අපිට දෙනවා. Give us this day our daily bread, says Matthew 6:11. The segment is taken from the Lord's Prayer. அந்த பரமண்டல ஜெபத்திலே வருகின்ற ஒரு பகுதி. ඒ ස්වර්ගික ආඥාවේ නව එක කොටසක්. அதனுடைய அர்த்தம் என்னவென்றால் ஆண்டவரே நீர் எங்களுக்கு சாப்பாடு தாரும் அவ்வளவுதான். ඒකේ අර්ථය මොකක්ද කියනවා නම් ස්වාමිනේ ඔබ වහන්සේ අපිට ආහාර ලබා දෙන්න එච්චරයි. Lord feed us with food, that's the meaning. So physical meaning is there. So whenever you find bread, check and see if it is physical or allegorical. நீங்கள் இந்த வேதத்தை வாசிக்கும் பொழுது அப்பம் என்று பார்க்கும் பொழுது அது சுபாவ ரீதியான அப்பத்தை பற்றி பேசுகிறதா என்று கொஞ்சம் பார்த்துக் கொள்ளுங்கள். ඔබ මේ බයිබලයේ කියවද්දී ඒ තැන්වල ආප ගැන මේ රොටි ගැන කතා කරද්දී ඒක ස්වභාවික පවතින රොටිද කියලා ඔබ පොඩ්ඩක් සලකලා බලන්න. 12 බහුනාම அப்ப தானே. My goodness. இப்போ ஆவிக்குரிய ரீதியிலே ආත්මික ජීවිතයේ யோவான் 6:35 என்ன சொல்லுகிறது? යොහන් 6:35 වෙනි පදේ මොනවද කියන්නේ? What does John 6:35 say in a spiritual sense? Now this is the spiritual bread which is very very important to us. இதுதான் நமக்கு ரொம்ப ரொம்ப முக்கியமான ஆவிக்குரிய விஷயம். මේක තමයි ආත්මිකව අපිට ඉතාමත් වැදගත් වූ ආත්මික කාරණාව. யோவான் 6:35க்கு திருப்பிக் கொள்ளுங்கள். நமக்கெல்லாம் தெரிந்த ஒரு வசனம் தான். යොහන් 6:35 වෙනි පදයට පෙළ ගන්න ඔබ දන්න පදයක්. John 6:35 இயேசு அவர்களை நோக்கி ஜீவ அப்பம் நானே, என்னிடத்தில் வருகிறவன் ஒரு காலும் பசியடையான், என்னிடத்தில் விசுவாசமாயிருக்கிறவன் ஒரு காலும் தாகமடையான். යේසුස් ඔවුන්ට කියනසේක් ජීවනදායක කෑම නම් මමය, මා ළඟට එන්නාට බඩගිනි නොවන්නේය. And Jesus said unto them, I am the bread of life. He that cometh to me shall never hunger, and he that believeth on me shall never thirst. இது ஆவிக்குரிய விஷயத்தை பற்றி பேசி இருக்கிறது. මේක ආත්මික කාරණාවක් ගැන කතා කරන්නේ. என்னிடத்தில் வருகிறவனுக்கு பசி வராது என்று ரட்சிக்கப்பட்டவுடன் உங்களுக்கு சாப்பாடு எல்லாம் தானாக கிடைக்கும் என்று அர்த்தம் அல்ல. මා ළඟට පැමිණෙනාට බඩගින්න නොවන්නේ කියන්නේ ගැලවීම ලැබුවාට පස්සේ අපිට මේ ආහාර නිකම්ම කෑම බීම නිකම් එනවා කියන එක නෙමෙයි. Just because Jesus said come unto me and you shall not hunger means when you get saved you will never lack food. No, that's not the meaning. This is spiritual. இது ஆவிக்குரிய அர்த்தம். මේක ආත්මික අර්ථයක්. ஆதியிலே வார்த்தை இருந்தது. පටන් ගැනීමේදී වාක්‍යානෝ සිටිසේක. அந்த வார்த்தை மாம்சமாய் வந்தது. ඒ වාක්‍යානෝ මාංශමත් වූසේක. In the beginning was the word and the word became flesh and that was Jesus and the word is the Bible. அவர்தான் இயேசு, வார்த்தை இன்று நமக்கு வேதமாக இருக்கிறது. ඒ තමයි යේසුස් ක්‍රිස්තුස් වහන්සේ වචනය කියන්නේ අපිට ජීවන අපිට රොටියව තිබෙනවා. அப்போ இந்த மன்னாவை இந்த அப்பத்தை அவர் எந்த நேரமும் ஆவிக்குரிய ரீதியாய் நமக்கு போஷிக்கிறவராய் இருக்கிறார். එතකොට මේ ආත්මික රොටිය අපව සෑම මොහොතකම පෝෂණය කරමින් සිටිනවා. புரியுதா உங்களுக்கு? ஆவிக்குரிய ரீதியிலே இன்று அப்பம் என்று சொன்னால் அது எது? தேவனுடைய வார்த்தை. එතකොට ආත්මික පැත්තෙන් අපි රොටි කියලා මෙතන අපිට හඳුන්වා දෙන්නේ මොකද්ද? සුද බයිබලයේ වචනය. Spiritually the bread denotes the word of God. Finally, symbolically or allegorically, metaphorically, அடையாள ரீதியாக பார்ப்போம். අපි සංකේතාත්මකව බලමු. ஏற்கனவே நான் சொன்னது போல කලින්ම මම කිව්වා වගේ மெல்கிசேதேக்கு ஆபிரகாமுக்கு கொடுத்தது அடையாளமான அப்பமும் அந்த திராட்சை ரசமும். මෙල්කිසෙදෙක් ආබ්‍රහාම්ට දුන්නේ සංකේතාත්මකව රොටිත් මිදියුෂත්. Symbolically, Melchizedek gave Abram bread and wine. What does that signify? Symbolically, the death and the resurrection of Jesus. இயேசுவினுடைய மரணத்தையும்
அவரது உயிர்த்தெழுதலையும் குறிக்கிறது. යේසුස් ක්‍රිස්තුස් වහන්සේගේ මරණයත් උන්වහන්සේගේ නැවත නැගිටීමත් සංකේතවත් කරනවා. அப்பம் இயேசுவானவர் அப்பத்தை பிற்கும் பொழுது යේසුස් ක්‍රිස්තුස් වහන්සේ රොටි කඩද්දී இப்படித்தான் என்னுடைய சரீரம் உடைக்கப்பட போகிறது என்று காட்டினார். මෙහෙම තමයි මගේ ශරීරය කැඩෙන්නේ කියලා පෙන්වුවා. When Jesus broke the bread, he said, "This is how my body is going to be broken," and I have preached about that in the message, the blood of Jesus. அதை குறித்து நான் இயேசுவின் ரத்தம் என்ற செய்தியிலே பேசியிருக்கிறேன். ඒ පිළිබඳව යේසුස් ක්‍රිස්තුස් වහන්සේගේ ලේඛන දේශනාවේ ඒක ඇතුළේ කතා කරලා තිබෙනවා. கெத்செமனே தோட்டத்திலே அவர் முழங்காலில் இருந்து ஜெபிக்கும் பொழுது ஹெமாட்டிட்ரோசிஸ் வந்து அந்த ரத்தம் வெளியேறும் பொழுது உடம்புக்குள்ளே எப்படி அவருடைய அங்கங்கள் எல்லாம் அப்படியே குறுகி உடைந்து நொறுங்கி மடியும் என்று நான் உங்களுக்கு சொல்லிக் ඒ கொடுத்திருக்கேன். ගෙත්සෙමන උයනේ උන්වහන්සේ පීඩන යුක්තව යාඥා කරද්දී උන්වහන්සේ ශරීරයේ කැල්ල බිල්ල පොඩි වෙලා ඒ හේමාට්‍රොසිස් කියනවා ඒ රෝගය තුලින් කොහොමද රුධිරය ආවේ කියන එක කියලා දුන්නා. I explained in that sermon how when Jesus prayed in the Garden of Gethsemane, Dr. Luke says in 22:44 that his sweat became blood, which is none other than hematidrosis, a condition which causes the inner organs of a human to be crushed and broken irreparably. And that's how the body of Jesus was broken. அப்போ அவருடைய அவமானம், அவருடைய வெட்கம், வேதனை, மரணம், இதை அந்த அப்பம் குறிக்கிறது. ඒතර උන්වහන්සේගේ අවමානයේ ඒ වේදනාව උන්වහන්සේගේ ඒ සියල්ල ඒ රොටි නියෝජනය වෙනවා. So the bread shows the derogation, the humility, the humiliation, not the humiliation, the embarrassment, the shame that was joined to the death of Jesus. But the wine is the celebration, the resurrection of Jesus. ஆனால் அந்த திராட்சை ரசம் நம்முடைய கொண்டாட்டம், இயேசுவினுடைய உயிர்த்தெழுதல். හැබැයි මිදියුෂය අපේ සැමරීම උන්වහන්සේගේ මලවුන්ගෙන් නැගිටීම ජයග්‍රහණය. அடுத்து இன்று இந்த திருவிருந்திலே கலந்து கொள்ளும் பொழுது ஒன்றை ஞாபகம் வைத்துக் கொள்ளுங்கள். අද මේ අන්තිම රාත්‍රී භෝජනයට සහභාගීත්වයේ එක අර දෙයක් අන්තිම ඔළුවේ කියන්න එපා. රාත්‍රී භෝජන සහභාගීත්වයේ එක දෙයක් ඔළුවේ තියාගන්න. When you take part in the Holy Communion, remember this. 1 கொரிந்தியர் 10ஆம் அதிகாரத்திலே 16-17 வாசிப்போம். එක කොරින්ති 10 වෙනි පරිච්ඡේදයේ 16 සහ 17 වෙනි පදවලට Let's read 1 Corinthians chapter 10 verses 16 and 17. நாம் ஆசீர்வதிக்கிற ஆசீர்வாதத்தின் பாத்திரம் கிறிஸ்துவினுடைய இரத்தத்தின் ஐக்கியமாய் இருக்கிறது அல்லவா? நாம் பிட்கிற அப்பம் கிறிஸ்துவினுடைய சரீரத்தின் ஐக்கியமாய் இருக்கிறது அல்லவா? அந்த ஒரே அப்பத்தில் நாம் எல்லாரும் பங்கு பெறுகிறபடினால் அநேகரான நாமும் ஒரே அப்பமும் ஒரே சரீரமாய் இருக்கிறோம். අප විසින් ආශිර්වාද කරන ආශිර්වාද කුසලාන වනාහි ක්‍රිස්තුස් වහන්සේගේ ලේ සහභාගීකමක් නොවේද? අප විසින් කඩන රොටිය ක්‍රිස්තුස් වහන්සේගේ ශරීරයේ සහභාගීකමක් නොවේද? කුමක් හේින්ද? බොහෝ දෙනෙකු අපි එක රොටියක්ය එක ශරීරයක්ද මක්නිසාද සියල්ලෝ එක රොටියේ පංගුකාරයෝ සිටියෙමුව. The cup of the blessing which we bless, is it not the communion of the blood of Christ? The bread which we break, is it not the communion of the body of Christ? For we being many are one bread and one body, for we are all partakers of that one bread. நாம் கிறிஸ்துவின் சபை அப்பமாக இருக்கிறோம். අපි ක්‍රිස්තුස් වහන්සේගේ සභාව රොටියක් විදිහට සිටිනවා. According to what we read now, we, the church of Christ, is the bread. Amazing. Jesus is the bread of life and we are the bread. இயேசுவானவர் ஜீவ அப்பமாக இருக்கிறார். යේසුස් ක්‍රිස්තුස් වහන්සේ ජීවන්දායක රොටිව සිටිනවා. நாமும் அப்பமாய் இருக்கிறோம். අපිද රොටි විදිහට ඉන්නවා. இன்றைக்கு அநேக கிறிஸ்தவர்களுக்கு அப்பம் என்றால் அது இயேசு தெரியும். ஆனால் நானும் அப்பம் என்று தெரியாது. අද බොහෝ කිතුනන් රොටිය කියපුවා අරක මේක යේසුස් ක්‍රිස්තුස් වහන්සේ රොටියක් කියලා දන්නවා. හැබැයි අපි රොටියක් කියන එක දන්නේ නැහැ. Many Christians know that bread symbolizes that, this and the other, including Jesus, who happens to be the bread of life. But not many people know that we, the Christians, are also bread. இன்றைக்கு நான் முடிக்கும் பொழுது ஒரு காரியத்தை கேட்கிறேன். අද අවසන් කරන්න ප්‍රථම ඔබෙන් එක කාරණාවක් අහන්න. இதை முடித்துவிட்டு நாம் திருவிருந்திற்கு போக போகிறோம். ஆன்லைன் காரங்களை அனுப்ப போகிறோம். මේක කියලවෙල්ලා රාත්‍රී භෝජන සහභාගී වෙන්න යනවා. අපි ඔන්ලයින් එකකින් ඉවත් වෙන්න යනවා ඊට පස්ව. Subsequent to what I am going to mention now, we are going to dismiss the online believers and get into the Holy Communion.
I want you to tell me, how many of you all knew that you are bread? Or how many of you all didn't know that you are the bread? எத்தனை பேருக்கு தெரியாது நாங்களும் அப்பம் தான் இன்னைக்கு தான் தெரியும். கையை தூக்கி காட்டுங்க நல்லா. කී දෙනෙක් දන්නේ නැද්ද මමත් රොටියක් තමා ඒක මම රොටියක් කියන එක අද දැනගත්තේ කී දෙනෙක්ද? ஐயோ கடைசியில் பார்த்தா எல்லாருக்குமே தெரியாது. அப்போ திருப்பி ஒருக்கா வாசிக்கணும். திருப்பி ஒருக்கா வாசிக்கணும். Let's read it again. Many people seem to not know. Flipping neck. 17வது வசனம் 1 கொரிந்தியர் 10:17 எல்லாம் திருப்பிக்கிறீங்க. நான் உண்மையாவே பைபிள்ல இருந்தா வாசிக்கிறேனான்னு நீங்க கண்டுபிடிக்கணும். Read with me, okay? 1 Corinthians chapter 10 verse 17. அந்த ஒரே அப்பத்தில் நாம் எல்லாரும் பங்கு பெறுகிறபடினால் 1 කොරින්ති 10 වෙනි පරිච්ඡේදයේ 17 වෙනි පදය For we being many are one bread and one body. Yes, we are the one bread. Wow. කුමක්ෙන්ද බොහෝ දෙනෙකු අපි එක රොටියක්ය. For we are all partakers of that one bread. Now I want you to read that bit again. Now look at me. Those who speak in English. Come on. For we are all partakers of that one bread. That one bread. Come on. Can you see? That. ඒක මට ගේන්න. අර ඒක ගේන්න මට රොටිය. මේ පොඩි එක ගේන්න. පොඩි එක ගේන්න. දැන් මේකනේ අපේ අද holy communion එක. Yeah, now read. Now look at this. Since the one that you read now. For we are all partakers of that one bread. We are all partakers of this one bread. இந்த அல்லது அந்த ஒரே அப்பத்தில் நாம் எல்லாரும் பங்கு பெறுகிறபடியினால் කුමක්ෙන්ද බොහෝ දෙනෙකු අපි අඩේ නෑ නරියා මේක විතරක් මං කියන එක කියන්නකෝ. අයියෝ පාස්ටර් කෙනෙක් නරියා කියලා කියන්න හොඳ නෑ. අපි මේකේ සහභාගී වෙන්නේ නිසා කියන එක කියන්න. දෙමළ දන්නවනේ කිරිකොකාට. පදේ කියවගෙන ඉන්නවා. இந்த ஒரே அப்பத்தில் நாம் எல்லாரும் பங்கு பெறுகிறபடியால் මේ එක රොටිය අපි සියලු දෙනාම සහභාගී වන නිසා that we are partakers of this body. Hey, உங்களுடைய சபைகள்ல நீங்க எல்லாம் கம்யூனியன் எடுக்கிற ஆட்கள் என்றபடியினால் ඔබ එක් එක්කෙනා ඔබේ සභාවේ ඒ සුද්ධ මේසේ සහභාගී වන අය නිසා because you partake of the holy communion in your churches. I don't care whether you are here or not, whether you are participating in this or not. You have your own churches and you have your holy communion wherever you are in the world. நீங்கள் இங்க இப்போ இருந்தாலும் பரவாயில்லை இல்லாவிட்டாலும் பரவாயில்லை. ඔබ දැන් මෙතන හිටියත් කමක් නැහැ නැති වුණත් කමක් නැහැ. உலகத்திலே நீங்கள் எங்க இருந்தாலும் பரவாயில்லை. ඔබ ලෝකයේ කොහේ හිටියත් කමක් නැහැ. உங்கள் சபைகளிலே நீங்கள் எல்லாரும் திரிவிருந்து எடுக்கிறவர்கள் என்றபடியினால் ඔබේ සභාවේ ඒ රාත්‍රී භෝජන සහභාගී වන අය නිසා since you are partakers of the holy communion in your churches, listen to me. අනේකරාන නම් බොහෝ දෙනෙකු අපි the many us I'll do that. I'll do that. The many of us, Assembly of God, Lighthouse, Smyrna, Church of God, Philadelphia Church, Church on the Rock, Church under the bush, Assembly of God Sabai, Assembly of God Lighthouse Sabai, Lighthouse සභාව, Mount Carmel Sabai, Mount Carmel සභාව, அந்த சபை, අර සභාව, இயேசு யோசிக்கிறார், යේසුස් වහන්සේ කල්පනා කරා, இயேசு நின்று கொண்டிருந்தார், இப்பொழுது உட்கார போகிறார் சபை. இயேசு වහන්සේ හිටගෙන උන්නා, දැන් ඉඳ ගන්න යනවා සභාව. நீங்கள் எந்த சபையை சேர்ந்தவராக இருந்தாலும் ඔබ මොන සභාවක සම්බන්ධ වූ කෙනෙක් වුවත් நீங்கள் திருவிருந்து எடுக்கிறவர் என்றபடினால் ඔබ රාත්‍රී භෝජන සහභාගී වන අය නිසා it doesn't matter what church you go to and what your church name is, if you are somebody who partakes of the holy communion, ஒரே சரீரமுமாய் ஒரே அப்பமுமாய் இருக்கிறோம். මක්නිසාද අපි සියල්ලෝ එක රොටියේ පංගුකාරයෝ සිටියමුවා. අපි එක රොටියක් நாம் ஒரே அப்பமுமாய் இருக்கிறோம். பைபிள்ல பார்த்துட்டீங்களா அத? We are the one bread. Did you see that in your Bible? We are bread. நம்ம அப்பம். අපි රොටියක්. அப்போ அப்பம் எப்படி இருக்க வேண்டும்? එමනම් රොටියක් කොහොමද තියෙන්න ඕනේ? அப்பமாய் இருக்க வேண்டும்.
රොටියක් විදිහට තියෙන්න ඕනේ. ஐக்கியமாக இருக்க வேண்டும். එක්සිත්ව සිටිය යුතුයි. விளங்குதா உங்களுக்கு? அப்பம் என்றால் எல்லாரும் ஒன்று தான். රොටියක් කියද්දී හැමෝම එකක් තමා. விளங்குதா? ஒரு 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 பானத்தை எடுத்து எந்த வித்தியாசமான பாத்திரத்தில் போட்டாலும் அந்த பானம் பானம் தான். භාජනයක් අරගෙන මොන දෙයක් ඇතුළට දැම්මත් යුෂයක් අරගෙන බීමක් අරගෙන මොන කුසලානයකට දැම්මත් ඒ බීමම තමයි. You can pour a drink into diverse vessels. The content is the same. அதனால் நீங்க யாராயும் இருக்கலாம், එනිසා ඔබ කවුරු වුණත් எந்த சர்ச்சுக்கும் போகலாம். මොන සභාවට ගියත් நாம் அனைவரும் திருவிருந்திலே கலந்து கொள்ளும் பொழுது අපි හැම කෙනෙක්ම රාත්‍රී භෝජන සහභාගී වන නිසා இந்த உலகெங்கும் இருக்கின்ற கிறிஸ்தவர்கள் எல்லாரும் ஒரே அப்பமாக இருக்கிறோம். මේ ලෝකේ කොහේ හිටියත් ඒ කිතුනවා එක රොටියක් බාට When we පරිවර්තනය වෙනවා. partake of the Holy Communion, all the Christians in the whole world become one bread in the Lord. Isn't that amazing? அது ஆச்சரியமானதா இல்லையா? ඒක පුදුම සහගත නොවේද? கிறிஸ்தவர்களிலே யாரும் உயர்ந்தவர் கிடையாது, தாழ்ந்தவர் கிடையாது. ආයේ කිතුනන් කවුරුත් උසස් අයත් නැහැ පහත් අයත් නැහැ. There are no elite Christians and lower Christians. There are no rich Christians and poor Christians. ஐஸ்வர்யமான பணக்கார கிறிஸ்தவர்கள் ஏழை கிறிஸ்தவர்கள் என்று கிடையாது. පොහොසත් කිතුනන් දුප්පත් කිතුනන් නැහැ. படித்த கிறிஸ்தவன் படிப்பறிவு குறைந்த கிறிஸ்தவன் என்று கிடையாது. ඉගෙනගත් කිතුනෝ නුගත් කිතුනෝ කියලා නැහැ. There is no literate Christian versus illiterate Christian. All of us are one bread. நாம் அனைவரும் ஒரே அப்பமாய் இருக்கிறோம். අපි හැම කෙනෙක්ම එක රොටියක්ව සිටිනවා. எழும்பி ஜெபம் பண்ணுவோமா? අපි නැගී සිට යාඥා කරමු. யார் ஜெபிக்க போறீங்க? கையை தூக்க, உங்களுக்கு மைக்க கொடுப்போம். යාඥා කරන්න කැමති වෙන කෙනා අත උස්සන්න ඔබට මයික් එක ලැබෙයි. Shall we pray and close?